আল্লার অলি দরিয়াফাড়ার মাঝে, ও ফর্দানশীন মা বইনাইন অল, আল্লার অলি অল হইদ্দে যুনিন আঁই এদ্দিক্কা, অনর দিক্কা, দুই চক্ষু, দুই ঠেংওয়ালা, দুই হাতওয়ালা। আল্লার আউলিয়া একরাম অক্কলে জানে দে, আল্লারে কেন গরি রাজি খুশি গরে, আল্লারে কেন গইল্লে ফসন্দিদা বন্দা বনে, ইন বেগ্গুন জাননর ফরে মেরে মুহতরম দোস্ত বুজুর্গ, আল্লাহ পাক রব্বুল আলামিনে ফরমার, "وسارعوا إلى مغفرة من ربكم।" অনে আল্লাত্তুন গুনাহ মাফ চাইবা, গুনাহ মাফ গরনর ফরে জন্নতর হতা, জন্নতর হতা আগে নয়, জন্নতর হতা ফরে। ইয়ানত্তুন আঁরা কি বুঝিত ফারিদ্দে হইত ফারন নে মেরে মুহতরম দোস্ত বুজুর্গ? অনে জন্নতত যনরে আগর আমল বুলি মনে গইজ্জো, গুনারে মাফ চন্নান, গুনাত্তুন মাফ অই যন গই, ফরিষ্কার অই যন গই, ইয়ানরে অনে দুসরা বার দ্বিতীয় নম্বর আমল বুলি মনে গইজ্জো। এতল্লা ফর্দানশীন মা বইনাইন অল, ও মা অল, খালা অল, উলামায়ে কেরাম অক্কল ফেডর মাঝে থাকিলিও ন থাকিলিও, ঘরর মাঝে নেককার ফুজ্জিয়াইন থাকিলিও ন থাকিলিও, জীবনল্লা মনত রাখিবা, জন্নত আগে নয়, আল্লাহ তাআলা তুয়াঁর গুনাহ গইজ্জো দে গুনাহ মাফ গরনর মৌকা আগে, জাগা আগে। গুনাহ যদি মাফ চাই অইলে আল্লাহ তাআলা অনর সামনে আল্লাহ পাক রব্বুল আলামিন জন্নতি হতা অক্কল হানর মাঝে, বউঅর হতার মাঝে, বউঅর জবানর মাঝে। মেরে মুহতরম দোস্ত বুজুর্গ, স্বামী যদি ফাগলা অদ্দে অইলে, স্বামী যদি দামি অদ্দে অইলে, আল্লাহ তাআলা স্বামীর জবানত্তুন নেক আমল অক্কল তুয়াঁর হানর মাঝে ফুনাইবো। যে নেক আমল অক্কল গরদ্দে অইলে মুসলমান অক্কলর ইতিহাস যিয়ান আছে, ইয়ানর সামনে তুলি ধরিবার সুযোগ অইবো। সুবহানাল্লাহ। এতল্লা আল্লার আউলিয়া কেরাম অক্কলে ফরমান, ও ফর্দানশীন মা বইনাইন অল, এবাদত গরিবার সময় ছোডো বাইচ্চা থাকেদ্দে অইলে, হাতত লইয়েরে মসজিদত গলিবা, মসজিদত আইবা। ছোডো বাইচ্চা থাকেদ্দে অইলে, অনে নমাজ ফরিবার সময় ছোডো বাইচ্চারে ঢাঁওত লইয়েরে নমাজ ফরিবা। অনে সইজদা দদ্দে অইলে অনর বাইচ্চা সইজদা দিবো। অনে সইজদা দদ্দে অইলে, অনে রুকুত দদ্দে অইলে অনর বাইচ্চা রুকুত যাইবো। অনর রুকু গরা দেখি, অনর সইজদা গরা দেখি, অনর ফুয়ায় যদি রুকুত গিয়ে দে অইলে, সইজদাত গিয়ে দে অইলে, আল্লায় এন্দিল্লা ফুজ্জিয়াইনর মা বাফরে জাহান্নামর অইনত ন জানিবো, সুবহানাল্লাহ। এই হিসাবে আঁরার ফুজ্জিয়াইনদরে আঁরা তলকিন দিদ্দে অইলে জন্নত আগে নয়, আগে অইলদে নেক আমলর মুসাবাকা, প্রতিযোগিতা, দৌড়াদৌড়ি, হাড্ডাহাড্ডি। নেক আমলর প্রতিযোগিতার মাঝে অনে কামিয়াব অইয়্যে দে অইলে ফাঁচজনে ছজনে ধরি, কুলত গরি, সিঞ্জিত গরি, এন্দিল্লা যে হনো জাগাত যে হনো সিস্টেম গরি ধরিয়েরে, তোঁয়ারে লিযাইয়েরে হডে রাখিবো যে হাসপাতালত রাখিবো। তোঁয়ারে বেগ্গুনরে লিযাইয়েরে হাসপাতালত রাখিবো। কিয়া হাসপাতালত যদ্দে অইলে তুঁই নেক আমল গরিবার সুযোগ ন ফাইলেও, আল্লার হাঁছে তুঁই হাঁদিবা দে, আল্লায় ইয়ানর উছিলায় তোঁয়ার জিন্দেগির গুনারে মাফ গরিবো, আলহামদুলিল্লাহ। আর ইয়ায়ও আঁই দে অনর ভিতরে যদি এন্দিল্লা নেক আমল গরিবার সুযোগ ন অইলেও, হনো হনো সময় নেক আমল গরেদ্দে ইতারার ফোঁয়ারে জীবন হারাইদ্দে অইলে, এক ছিলার জীবন হারাই, তিন ছিলার জীবন হারাই, এক সালর জীবন হারাই, 3 দিনল্লা জীবন হারাই, আল্লাহ তাআলা অসুস্থ মানুষ ডাক্তরর হাঁছে যাইলে যেন্দিল্লা, অনে আরহামুর রাহিমিন, অনে মহাব্বতর নজরে চঅন দে এতল্লাই, আল্লাহ ডাক্তর, ছোড ছোড ডাক্তর অক্কলর চিকিৎসার অনুযায়ী আল্লাহ ইতারারে কামিয়াব গরের। আর মুসলমানর মাইয়াফোয়া, মরদফোয়া, নিজর ফুজ্জিয়াইন যারা বেদিনি বনি যার গই, অবস্থা হারাপ দেহা যার, ইতারারে যদি দিনদারিয়তর ফরিচয় দেদ্দে অইলে, দাওয়াত দেদ্দে অইলে, ঘরত আনি দাওয়াত দেদ্দে অইলে, এ আল্লার বন্দা বন্দি অল, একদিন না একদিন গুনাহ আল্লার হাঁছে মাফ চাইয়েরে, আল্লাহ মানুষ ইনরে শুধুমাত্র সাধারণ শিক্ষক নয়, আল্লাহ পাক রব্বুল আলামিন গুনাহ মাফ চাইয়ে দে ইয়ানল্লাই দামি বানাইতে বানাইতে আলেম অইলে আল্লায়ে একদিন মাদ্রাসা মসজিদর জিম্মাদার বনি, মুহতামিম বনি, মুফতি বনি, মুহাদ্দিস বনি, সত্যিকারর ব্যবসায়ী বনি, মুফাক্কির ইসলাম বনিয়েরে আল্লাহ তাআলা নেককার দিনদার বনি দুনিয়াত তুলি যা, সুবহানাল্লাহ। কিন্তু এহন আঁই এদ্দে অনে ফুছার গরি চঅন না, জন্নতত যাইতে এন্দিল্লা হনো আমল আছে নে? ফাঁচ ওয়াক্ত নমাজ ফরির, এমনভাবে এবাদত গরির, সদকা হায়রাত গরির, ন গরিত্তে হনো কিছু নাই, বেগ্গুন গরির, ইন বেগ্গুন জন্নতত যাদে আমল ন নে যে, বেগ্গুন জন্নতত যাদে এবাদত ন নে যে। ও মেরে মুহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনে যে আমল গরি, এ আমল ইন বেগ্গুন যদি এক ফাল্লায় দঅ, এই আজিন্না বিন্না আরাকানর মুসলমান অক্কলরে লইয়েরে হাঁদিদ্দে আল্লাহ। মুনাজাতর সময় মাঝে আল্লাহ, আরাকানর মুসলমান, বাংলাদেশর মুসলমান হনো ফার্থক্য নাই। ইতারারেও মেডি দি বানাইয়ো, ইতারারেও মেডি দি বানাইয়ো। বেগ্গুনরে মেডি দিয়েরে বানাইয়ো। ইনর মাঝে হনো বেশকম নাই, শুধু বর্ডারগান বেশকম অইয়ে দে আল্লাহ। আয় আল্লাহ, বাংলাদেশর উলামায়ে কেরাম অক্কলর মুখর মাঝেও দাড়ি দেহা যার। আয় আল্লাহ, বর্মার উলামায়ে কেরাম অক্কলর মুখর মাঝেও দাড়ি দেহা যার। সৌদি আরবর মুসলমান অক্কলর মুখর মাঝেও দাড়ি দেহা যার। সৌদি আরবর মানুষ অক্কলর কুর্তা দেহা যার, জুব্বা দেহা যার, ফঁরি দেহা যার। ইয়ায়ও বাংলাদেশর মুসলমান অক্কলর শরীলর মাঝে কুর্তা দেহা যার, ফঁরি দেহা যার, জুব্বা দেহা যার। ও ফর্দানশিন মা বইনাইন অল, আল্লাহ পাক রব্বুল আলামিন আঁই এদ্দে অনরে এত বড় নিয়ামত দান গইজ্জে উলামায়ে কেরাম অক্কল। উলামায়ে কেরাম অক্কল দুনিয়ার মাঝে জিয়াতা থাকা হালতর মাঝে, উলামায়ে কেরাম অক্কল দুনিয়ার মাঝে শান্তিতে থাকা হালতর মাঝে, এবাদত ফরা হালতর মাঝে থাকার মাঝে, আঁই এদ্দে অনে আঁর ঘরর যদি মা মারা গিয়ে দে অইলে, বাপ মারা গিয়ে দে অইলে, বউ মারা গিয়ে দে অইলে, ও বিবিয়ান জামাই মারা গিয়ে দে অইলে, ও মা অক্কল যদি বাপ মারা গিয়ে দে অইলে, অনে হতদিন ফইজ্জন্ত জিয়াতা থাকিবা? হতদিন ফইজ্জন্ত আকাশ সীমার মাঝে থাকিবা, আকাশর উঅরে থাকিবা? হতদিন ফইজ্জন্ত মাটির ভিতরে থাকিবা? ও বন্দা বন্দি অল, তুঁই যে রাস্তার মাঝে সহি তরিকা লইয়েরে আমল গইত্তো লাইগ্গো, যে এবাদত গইত্তো লাইগ্গো, এবাদত ইয়ান বেগ্গুন যদি এক ফাল্লায় দে, আর জন্নতর উগ্গুয়া কামরারে যদি 70,000 যদি ভাগ গরা যা, 70,000 যদি আবার একবাররে যদি 70,000 বার যদি ভাগ গরা যা, ফইলা মেরে মোহতরম দোস্ত বুজুর্গ, এক ভাগরে 70 ভাগ, আবার 70 ভাগত্তুন এক ভাগরে আবার 70 ভাগ যদি গরা যা দে অইলে, এক ভাগ যদি আরাকানর মুসলমান অক্কলরে যদি বাংলাদেশর উলামায়ে কেরাম অক্কল, আনসারি অক্কলে যদি মদত গরে দে অইলে, সরকারে যদি সুযোগ সুবিধা গরি দে অইলে, বাংলাদেশর উলামায়ে কেরাম অক্কল বেগ্গুনে আই যদি খেদমতত লাগি ফারে দে অইলে, আঁই খুদার কসম গরি হইর, খুদার কসম গরি হইর, আরাকানর মুসলমানর মাইয়াফুয়া মরতফুয়া খ্রিস্টান বনিবার সুযোগ ন ফাইতো। আল্লার নবী মক্কাত্তু মদিনা হিজরত গরি আনসারি অক্কলে নসরত গইজ্জে, মুহাজিরিন অক্কলরে দেখভাল গইজ্জে দে ইয়ানল্লাই আল্লার নবীর ফোঁয়ারে গিয়ে দে বেগ্গুন কামিয়াবি হাসিল গইজ্জে না নাকি ন গরে? ও মুসলমান অল, আরাকানর মুসলমান অক্কলর দিল ভাঙা, কলব ভাঙা, ঘরর মাঝে চাইলে দিনে রাইতে হজিয়া চলের, ঘরর মাঝে চাইলে চোখ চাইয়া মুখ চাইয়া শরম নাই, ঘরত দেহা চাইলে এগানা গুষ্টির হনো লেহাজ নাই, ঘরত দেহা চাইলে এগানা গুষ্টির মাঝখানে হনো পৃথক নাই, আলাদা নাই, শুধু যার বইত্যা তেতে, যার বইত্যা তেতে। মেরা মোহতরম দোস্ত বুজুর্গ, এ অইতে এরে কিয়ামত ফইজ্জন্ত যদি মেহনত ইয়ানর মাঝে থাকি, খুদার কসম গরি হইর, আরাকানর জমিন স্বাধীন অইবার হনো তরিকা দেহা ন যার। বেগ্গুনত্তু কি অওয়া ফরিবো যে, وسارعوا إلى مغفرة من ربكم। একমত অইয়েরে, এত্তেফাক অইয়েরে হাজ গরা ফরিবো। ও ফর্দানশিন মা বইনাইন অল, একজন এক বিলর মাঝে, একজন এক তরিকা, একজন আর এক তরিকা। একজনে এক্কান আমল গরের দে ইয়ান লইয়েরে ফখর গরে, একজনে তলোয়ার ধইজ্জে দে ইয়ান লইয়েরে ফখর গরের, একজনে অস্ত্র ধইজ্জে দে ইয়ান লইয়েরে ফখর গরের, আরেকজনে জিম্মাদারি দেহার দে ইয়ান লইয়েরে ফখর গরের। ফখরে আঁই এদ্দে অনর এবাদতরে এমনভাবে নষ্ট গরি ফেলার, ফখরে আঁই এদ্দে অনর এবাদতরে এমনভাবে ফানি বানাই ফেলার, যে এবাদত বেগ্গুন এড্ডে হাতত দিলেও জন্নতর হুর, জন্নতর আরামিয়তরে 70,000 ভাগ গরে দে অইলে, আবার ইনরে 70,000 ভাগ গরে দে অইলেও এক ভাগ ফইজ্জন্ত কামেল অইবার হনো তরিকা নাই। আল্লাহ তাআলা দিলে এন্দিল্লা গরি বরকত দে। আতাল্লাহ হদ্দে মুফতি শফি সাহেব হুজুর রহমতুল্লাহ আলাইহি তফসিরর মাঝে ফরমাদ্দে, ও বন্দা, আমল লইয়েরে ফখর ন গইজ্জো, তকব্বুরি ন দেহাইয়ো, অহংকার ন দেহাইয়ো। অনর আমল বেগ্গুন এড্ডে হাতত দিলেও, অনে মাইয়াফুয়া এদ্দে মরতফুয়া, জন্নতর এক হরা এক বুঝ সম্পত্তি তো দূরর হতা, 70 ভাগর, 70,000 ভাগর এক ভাগ ফইজ্জন্ত অনত্তুন কিননর তাকত নাই। এক্কান দুইয়ান কি হঅ দে, কিননর হতা তো দূরে, জন্নতর ভিতরে এক্কা খুশবু যদি অনত্তু ফাইতো মনে হঅ দে অইলে, অনর জিন্দিগির সমস্ত আমল বেগ্গুন দিলেও অনে জন্নতর এক্কা গরি খুশবু কিনে ন ফাইবান, হঅ দে সুবহানাল্লাহ। তইলে জন্নত এক্কা এক্কা দামি নাকি বেশি দামি যে? আইচ্ছা, অনর ইয়ান অনে হন তো, অনে যিন আমল গরন, ইন লইয়েরে যদি আল্লাহ কিয়ামতর মাঝে দিন ফায়সালা গরে, বন্দা হনোদিন জন্নতর মাঝে উগ্গুয়া কদম তো রাখি ফারিবো হনোদিন? উগ্গুয়া কদম রাখি ফারে দে, কদম রাখিতে যে সম্পদর দরকার আছে, ইদুন সম্পদ, কদম রাখিতে যে ফইসার দরকার আছে, ইদুন ফইসা, উগ্গুয়া কদম রাখিতে জন্নতর ভিতরে যে আমলর দরকার আছে, ইদুন আমল অনর ভিতরে থাইবো তো দূরর হতা, আমল আছে they in লই জন্নতর ভিতরে ঠেং দিবার এজাজত তো ন মিলিবো, হঅ দে সুবহানাল্লাহ। তইলে জন্নত বেশি দামি। এই জন্নত ইয়ান ফাইতে মনে হঅ দে অইলে মানুষ ইবাত্তু বলে গুনাহ মাফ চা ফরিবো। কি চা ফরিবো দে? গুনাহ মাফ গরা ফরিবো, গুনাহ মাফ চা ফরিবো। এহন এ মুফতি শফি সাব রহমতুল্লাহ আলাইহি তফসির গরের দে আয়াত ইবার মাঝে, এডে আল্লাহ হইয়ে দে, "وسارعوا إلى مغفرة من ربكم وجنة عرضها السماوات والأرض، إلى مغفرة من ربكم." বন্দা যদি আল্লাহর হাছে হাঁদে, আল্লাহর রহমতর নজরে যদি ন চার দে অইলে, বন্দা ইবার গুনাহ বলে আল্লাহ তাআলা মাফ ন গরে। আঁই এদ্দে অনর গুনাহ যদি আঁরা মাফ গরাইবল্লা চাই দে অইলে, বন্দার হনো কাবিলিয়ত নাই, বন্দার হনো তাকত নাই। আল্লায়ে মহব্বতর নজর চার দে অইলে, বন্দা ইবার মহব্বতর সাথে, বন্দা ইবার গুনাহ বেশি অইলেও, আমল হম অইলেও, আল্লাহ তাআলার রহমত যদি নাজেল অ দে অইলে, সঙ্গে সঙ্গে আল্লাহ রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর মাধ্যমে সারা দুনিয়ার মানুষ অলরে হুকুম দে, "وسارعوا إلى مغفرة من ربكم." আল্লাহর রহমতর নজরে চাই বন্দা ইবার গুনারে মাফ গরি দিয়ে, আলহামদুলিল্লাহ। তইলে গুনাহ মাফ গরাইবল্লা আল্লাহর কিয়র জরুরত আছে দে? রহমতর জরুরত। কিতাবর মাঝে ফরমার দে, হনো নবী অল ফইজ্জন্ত বলে আল্লাহর রহমত ছাড়া জন্নত গলি ন ফারিবেন হঅ দে। হনো নবী অল ফইজ্জন্ত। আরে উম্মত তো দূরর হতা, যে নবী অল ন বানাইতো, আল্লাহ দুনিয়া ন বানাইতো হঅর, আর আরশে কলম রুহ ন বানাইতো হঅর, কিছু ন গইত্তো হঅর। এ নবী অল ফইজ্জন্ত আল্লাহ কিয়ামতর মাঠর দিন আল্লাহর রহমতর নজরে ন চাইলে, আল্লাহ বলে নবী অল ফইজ্জন্ত কি ন দিবো, নবী অলর ফইজ্জন্ত কি ন দিবো, জন্নতত জাগা ন দিবো। তবে কিন্তু আল্লাহ কিয়ে চাইবো? রহমতর নজরে চাইবো। তইলে বন্দা গুনাহ মাফ চাইবল্লা বন্দাত্তুন আল্লাহর রহমতর জরুরত আছে নাকি নাই যে? ও ভাই, আল্লাহর রহমতর জরুরত আছে নাকি নাই? ব্যবসার মাঝে বরকত অইবল্লা, কামিয়াবি অইবল্লা আল্লাহর রহমতর জরুরত আছে নাকি নাই? হ্যাঁ, হার হালতর মাঝে কামিয়াবির রাস্তা হাসিল গরিবল্লা রহমতর জরুরত আছে নাকি নাই? হামাহা রহমতর জরুরত আছে। এবার আইয়ে দে, রহমত কেনগইল্লা আইয়ে দে? রহমত কেনগইল্লা আইয়ে? যে রহমতে মাইনষর গুনাহ মাফ গরা, যে রহমতর নজরে চাইলে আল্লাহ বন্দার গুনাহ বেগ্গিন মাফ গরি দি ফেলা। এইল্লা রহমত ইয়ান কেনে আইবো? ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আল্লাহ তাআলার রহমতর নজরে চাইবল্লা তিন্নান শরত আছে। হওয়ান শরত? তিন্নান শরত। তিন্নান শরত যার ভিতরে থাকিবো, আল্লাহ বলে বন্দা ইবারে রহমতর নজরে চাইবো, আলহামদুলিল্লাহ। রহমতর নজরে চাইবল্লা তিন্নান শরত। 1 নম্বর শরত অইলদে বন্দা ইবাত্তুন এব্বিয়ত্তে উগ্গুয়া ফেট দিয়ে দে, ফেডর ভিতরে হালালি রিজিক গলা ফরিবো। কি গলা ফরিবো যে? হালালি রিজিক গলা ফরিবো। হালালি রিজিক হারে হঅ? যে রিজিক হামাইতো যায়, আল্লাহর কোরআনর বিধান বন্ধ ন অয়, আল্লাহর কোরআনর কানুন নষ্ট ন অয়। যে হালালি রিজিক হামাইতো যায়, নাজায়েজ তরিকার মাঝে ঠেং দিয়া ন ফরে, এন্দিল্লা তরিকা লই যদি হালালি রিজিক হামাইয়ে দে অইলে বন্দা বন্দি, এ হালালি রিজিক ইন যার ফেডর ভিতরে গইল্লে, আল্লাহ তাআলা মানুষ ইবারে বলে রহমতর নজরে চাইবো, আলহামদুলিল্লাহ। 2 নম্বরর মাঝে রহমতর নজরে চাইবার আমল, বন্দা ইবা জবানত্তুন নেলাবি সময় দে, হতা নেলাবি সময় দে এন হতা ন হইবো, যে হতার দ্বারা বন্দা বন্দি গুস্সা অই যাগই। এন হতা বাইর ন গরে, যে হতার দ্বারা বন্দা কোয়ালত সামকুরা বন্দা হষ্ট ফা, বন্দা ইবা ডাই ইবাত্তুন নেলিয়রে আরেক ডাই যারগই। জামাত ইবাত্তুন নেলি আইয়েরে মরকজত আইয়ার গই, ঘরত আইয়ার গই। ফুসার গইজ্জে দে অইলে তুই মরকজত্তু কেলা আগিয়স গই, জামাতত্তু কেলা আগিয়স গই? গত বছর উডে সরি থাইক্কস দে, ইমামতিত্তু কেলা আগিয়স গই? তহন জোয়াব দে দে, আমির সাবে জবানর খারাপ ব্যবহার গরে দে এতল্লা আগিয়ি গই। ও মৌলানা সাব, তুঁই কা আগিয়ো গই? আঁরা যে মাদ্রাসার মাঝে ফন্না ফইত্তাম, মাদ্রাসা ইয়ানর মাঝে এমন উগ্গুয়া উস্তাদর ব্যবস্থা অইয়ে, যে উস্তাদর জবানত্তুন 24 ঘন্টা ফুজ্জিয়াইন্দে হষ্ট ফা। এতল্লা মাদ্রাসা ইয়ান ছাড়ি আগিয়ি গই। মলই অলত্তু যুদি ফুসার গরে, ও মলই অল, ফলানা মাদ্রাসার মাঝে সঁরি গইজ্জিলা, কেনে আগিলা গই? হুজুর, আগিয়ি দে হারন কি হইত ফারো নে? মৌলানা সাব, এই মসজিদর খতিব সাব, এই মসজিদর জিম্মা সাব, মাদ্রাসার মুহতামিম সাব, ইবার জবান দ্বারা এন্দিল্লা বিডাইল্লা বিডাইল্লা শব্দ বাইর গরে, হনো ইনসান যুদি বিন্দু ফরিমাণ রক্ত থাকে দে অইলে, মানুষ ইবা হনোদিন গার কেশ উয়া গরন ছাড়া ফিরি আই ন ফারিবো। হদে এন্দিল্লা খারাপ খারাপ আমল অক্কল ইবাত্তু দেহা যা, হতা অক্কল জবানত্তুন। ইয়ানর হারনে আরাক মৌলানা সাব, মুহতামিম সাব ইবারে কি দিয়া গিয়ে গই? ছাড়ি দিয়া গিয়ে গই। ও ফর্দানশিন মা বইনাইন অল, 2 নম্বর, অনর ঘরর ভিতরে, অনর সিনার ভিতরে রহমত যুদি অনে তুয়ন দে অইলে, 2 নম্বর আমল অইলদে, আঁই অনর জবানত্তুন এন হতা বাইর গইয়্যুম, قولا لينا، قولا معروفا। এন হতা জবানত্তুন বাইর গইজ্জুম, দস্তুর মোতাবেক জবানত্তুন হতা বাইর গইজ্জুম, দস্তুর মোতাবেক, শাস্তি মোতাবেক জবানত্তুন হতা বাইর গইজ্জুম। ও ফর্দানশিন মা বইনাইন অল, আঁই অনরে আল্লাহ পাক রব্বুল আলামিন এত সুযোগ গরি দিয়ে, এত তাকতওয়ার বানাই দিয়ে, আমলি বানাই দিয়ে, আমল গইত্তো চাইদ্দে অইলে আমলি বনিত ফারির, বেআমলি বনিতো চাইদ্দে অইলে বেআমলি বনিত ফারির। শুক্রবারর দিন নামাজ ফইত্তো আগে আগে আইতো চাইদ্দে অইলে আগে আগে অইয়া বানিত ফারির, ফিছনত্তুন আইতো চাইদ্দে অইলে ফিছনে আইয়া বানিত ফারির। মেরা মোহতরম দোস্ত বুজুর্গ, আল্লায় আঁই অনরে জবান দিয়ে, জবান দ্বারা এন এন হতা বাইর গরিবা, যে হতার দ্বারা যিবারে হইতো লাইগ্গো, ইবার মনর মাঝে হষ্ট ন ফা। এন্দিল্লা নরম হতা যুদি অনর মুখত্তু বাইর গইজ্জো দে অইলে, আল্লাহ হদ্দে বন্দা, তোর উঅরেও আঁই আল্লার স্পেশাল রহমত নাজিল অইবো, আলহামদুলিল্লাহ। হওয়ান গিয়ে যে, 1 নম্বর, হালাল রিজিক হন, 2 নম্বর, জবান দ্বারা এমন হতা বাইর গরন, قولا لينا, নরম নরম হতা বাইর গরন, যেন কর্মচারী হষ্ট ন ফা, দোয়ানর ফুয়াইন হষ্ট ন ফা, আইল্লা রাইক্কে দে মুজুর রাইক্কে দে ফুয়াইন হষ্ট ন ফা, মাদ্রাসার উস্তাদ অলে হষ্ট ন ফা, ছাত্র অলে জবান দ্বারা হষ্ট ন ফা। এমন শব্দ যুদি তোঁয়ার জবানত্তুন বাইর গইজ্জো দে অইলে, আল্লাহ তাআলা অনরে রহমতর নজরে চাই লইবো, আলহামদুলিল্লাহ। এতল্লা আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর মাঝে ফরমার, تبارك الذي بيده الملك وهو على كل شيء قدير، تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا। আল্লাহ পাক রব্বুল আলামিন আরো আয়াতের মধ্যে আল্লাহ তাআলা ফরমার, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরদফুয়া, হনো মানুষ যুদি অনর দরবারর মাঝে আইয়েরে দর দর হতা হর, ইবা যাইল্লা অইত ফারে, ইবা কেত্তিল্লা অইত ফারে, ইবা এন্দিল্লা তোঁয়ার মালিকানার সাথে হাজ গরেদ্দে মানুষ অইত ফারে, তোঁয়ার দুয়ারর সঁরি ফুয়াইন অইত ফারে, মাদ্রাসার যে হনো তালেবে এলম, যে হনো উস্তাদ অল অইত ফারে, ইবা এলাকার যে হনো মান্য না গণ্য না মানুষ ন অইত ফারে, ফাড়াইয়ার ফুয়া অইত ফারে। তোর জবানর মাঝে যুদি আইয়েরে, তোর হানত যুদি আইয়েরে গুরা গুরা হতা হর, ডঁর ডঁর হতা হর, তোর নাম ধরিয়ে যুদি ডাহে, তোত্তু মনে গরা ফরিবো দে ইবা ন জানেদ্দে এতল্লা ডাহে। আঁই বন্দা ইবার লই গুস্সা অইতাম ন, আঁই বন্দা ইবার লই রাজি অই গিয়ি, আলহামদুলিল্লাহ। হওয়ান গিয়ে যে দুইয়ান গিয়ে, মেরা মোহতরম দোস্ত বুজুর্গ, 3 নম্বরর মাঝে হনো মুসলমানর মাইয়াফুয়া মরদফুয়া আল্লাহ তাআলার রহমতর ভিতরে, রহমতর নজরর ভিতরে থাইবল্লা বুলি চাদ্দে অইলে, বন্দা ইবাত্তু 3 নম্বরর আমল কি হইত ফারো নে? আল্লাহ হালালি রিজিক হঅনর হারনে শরীরর মাঝে এক ধরনর তাকত ফয়দা গইজ্জে না নাকি ন গরে? এক ধরনর তাকত আল্লাহ যে ফয়দা গরি দিয়ে, শাহওয়াত নামক এক জিনিস আঁরার কলবর ভিতরে, আঁরার ফিডর ভিতরে, আঁরার শরীলর ভিতরে আল্লাহ তাআলা ফয়দা গরি দিয়ে না নাকি ন দে? ও মুসলমানর মাইয়াফুয়া মরদফুয়া, বালেগ অনর ফরে মাইয়াফুয়া অইল অক, মরদফুয়া অইল অক, আল্লায় যে নাকর নুক্তার ফুডা দিয়ে, নাফাকি ফুডা দিয়েরে ভরপুর গরি দিয়ে, এ আল্লার দিয়ে সম্পত্তিন অনে হারামি রাস্তার মাঝে যদি ব্যবহার ন গরো দে অইলে, হালালি রাস্তার মাঝে ফেলাইয়ো দে অইলে, হালালি রাস্তার মাঝে ব্যবহার গইজ্জো, হারামি রাস্তার মাঝে ব্যবহার ন গরো দে অইলে, আল্লার ওয়াদা, বান্দা বন্দি ইবারে আল্লাহ তাআলার রহমতর নজরে চাই যাইবো। আলহামদুলিল্লাহ। মেরা মুহতারাম দোস্ত বুজুর্গ, হালালি রিজিক ফেডর মাঝে গলন, মুখত্তুন এন হতা বাইর গরন যে হতার দ্বারা মানুষে হষ্ট ন ফা। 3 নম্বরর মাঝে অইলদে মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনর শরম জাগাত্তু এমন ফানি ব্যবহার গরন, এমন ফানিরে স্থান মতো রাখন, যে স্থান আল্লাহ হালাল গরি দিয়ে, হারাম নয়। ফলানার ফিছনে ফিছনে ফইল্লাম, ফলানারে হষ্ট দিলাম, ফলানারে চুরি গইল্লাম, ডাহাতি গইল্লাম, এন ন। মেরা মুহতারাম দোস্ত বুজুর্গ, 3 নম্বরর আমল ইয়ান অনুযায়ী, আঁই এদ্দে অনে যদি জীবন হাডাই ফারিদ্দে অইলে, নাফাকির ফুডা ইবা নাজায়েজ তরিকালে ফেলাইয়ুম দে ন। আল্লায় যতদিন হায়াত দিয়ে, ততদিন ফইজ্জন্ত হালালি জাগার মাঝে ফেলাইয়ুম, আলহামদুলিল্লাহ। এই তিন্নান আমল যদি আঁই এদ্দে অনে আমল গরিত ফারিদ্দে অইলে, আল্লাহ তাআলা অনরে রহমতর নজরে চাইবো, আলহামদুলিল্লাহ। আল্লাহ হদ্দে, "وسارعوا إلى مغفرة من ربكم।" আল্লায়ে মাফ গরি দে এন্দিল্লা আমলর মাঝে মুসাবাকা গরো। আল্লায়ে মাফ গরে দে তিন্নান আমল, ইন যদি আঁরা গরিত ফারিদ্দে অইলে, "وجنة عرضها السماوات والأرض।" এন জন্নত আঁই এদ্দে অনল্লা ব্যবস্থা গরি রাইক্কে, যে জন্নতর ফাতাইজ্জা চোখে যেদ্দুর দেখে এদ্দুর, লাম্বার হনো সীমা নাই, সুবহানাল্লাহ। أعدت للمتقين, মুত্তাকি অক্কলল্লা তৈয়ার গরি রাইক্কে। ও মোরে মুহতারাম দোস্ত বুজুর্গ, মুত্তাকি হারে হয়? যে জন্নত মুত্তাকি অক্কলল্লা তৈয়ার গরি রাইক্কে। মুত্তাকি অক্কলর ফরিচয় দে, ও ফর্দানশীন মা বোনাইন অল। الذين ينفقون في السراء والضراء। 1 নম্বরর মাঝে মুত্তাকি অক্কলর আলামত, ينفقون في السراء والضراء। সদকা গরে, যিয়র মাঝে লুকাই গরা ফরে, ইয়ত লুকাই গরে, যিয়র মাঝে জাহিরি গরা ফরে, ইয়র মাঝে জাহিরি গরে। সর্ব অবস্থার মাঝে লুকাই লুকাই, জাহিরি বাহিরি, শরিয়তর ভিতরে জাহের গরি ফারে দে এন্দিল্লা তরিকালে দান গরে, লুকাই রাখি দান গরে, এ দুই ডইল্লা কিসিম্মা মানুষ ইন বলে মুত্তাকি, আলহামদুলিল্লাহ। ও ফর্দানশীন মা বোনাইন অল, ও মা অল, অনত্তু যদি মাইনষে ন জানে ফান দান গরনর সিফত থাকে দে অইলে, সদকা গরনর যদি অভ্যাস থাকে দে অইলে, ও মা অল বাফ অল, মাইনষে দেখে ফান সদকা গরনর অভ্যাস থাকে, কিন্তু মাইনষে দেখিলেও নিয়ত থাকিবো দে আল্লারে দেখাইবার নিয়তে। মাইনষরে দেখে ফান সমাজর মাঝে সভা অইলে মাইকর মাঝে মার নাম ধরি, বাফর নাম ধরি, ফুজ্জিয়াইন্দর নাম ধরি, এত হাজার টিয়া, এত হাজার টিয়া হইয়রে উলামায়ে কেরাম অক্কলে দোয়া গরে নে নাকি ন গরে? ইবা হনো মাইনষরে দেহাইবার উদ্দেশ্য নয়। জাহের গরে দে অইলে আর উগ্গা মাইনষত্তুন দিবল্লা দিলর মাঝে তড়প ফয়দা অইবো। ইবারে হয় দে জাহেরি সদকা গরা। الذين ينفقون في السراء والضراء। যারা জানে মালে আল্লার রাস্তার মাঝে জাহিরি বাহিরি লুকায়িত ভাবে, প্রকাশ্য ভাবে, জাহিরি ভাবে, লুকায়িত ভাবে, হর হালতর মাঝে সদকা গরে মানুষ ইন মুত্তাকি, আলহামদুলিল্লাহ। এরফরে 2 নম্বর, والكاظمين الغيظ। অনরে হষ্ট দিয়ে, অনর ঘরর ডাহর মাইনষে হষ্ট দিয়ে, সমাজত থাইতে হষ্ট দিয়ে, দেশত থাইতে হষ্ট দিয়ে, সীমা নষ্ট গরি ফেলাইয়ে, বউত কিছু গরি ফেলাইয়ে, দেশত থাকিতে মারি ন ফারো, ফিডাই দি ন ফারো, দেশ ছাড়িয়রে যেত্তে বাংলাদেশর জমিনত আইস্যো, দেশ ছাড়ি যেত্তে বাংলাদেশর জমিনত আইস্যো, মেরে মোহতরম দোস্ত বুজুর্গ, বাংলাদেশর জমিনত আই অনত্তু যেত্তে পাওয়ার আইস্যে, তাকত আইস্যে, মারিবল্লা মনে হর, ইবারে দেখিলে গুস্সা আই যাগই। আল্লাহ হদ্দে, ও বন্দা, গুস্সা লাগে দে ইয়ানরে চাবাইয়রে হাই ফেলাইবি। আঁই আল্লায়ে তোর নামরে মুত্তাকি অক্কলর নামত লেখি দিয়ুম, আলহামদুলিল্লাহ। বহু সময় মাদ্দে বাফর দরমিয়ানর মাঝে ফুজ্জিয়াইনত্তু গুস্সা উডি যাগই। জামাইয়ে মাইজ্জে দে অইলে বউত্তুন গুস্সা উডি যাগই, ফাট লইয়রে মাইত্তো চা। বউত ডাঙ্গি মাইয়াফুয়াইন আছে, জামাইয়ে যদি এক্কা চোখরে লাল গরি চাইয়ে দে অইলে, জামাইর গার মাঝে হাত তুলিবল্লা ফিঁয়াইয়রে উডে নে নাকি ন উডে? আবার কিছু মরতফুয়াইন আছে, মাইয়াফুয়ায় যদি মহব্বতর নজরে জামাইরে কিছু লাইজ্জে দে অইলে, জামাইত্তুন গুস্সা উডি গিয়ে দে, বউঅরে মারিবল্লা লোয়ার লড আতত লই ফেলে। ও জামাই, গুস্সা উইট্টে দে গুস্সা ইয়ানরে চাবাইয়েরে গিলি ফেলা। ও মা বোনাইন অল, গুস্সা উইট্টে দে গুস্সা ইয়ানরে চাবাই ফেলা। তুই মারি ফাইল্লেও ন ফাইল্লেও, দাঁত কিরকিরাইলেও, তুই যদি গুস্সা ইয়ানরে চাবাই হাই ফেলাই দে অইলে, আল্লায়ে তর নাম মুত্তাকি অক্কলর নামত লেখি দিয়ে, আলহামদুলিল্লাহ। আর এক্কান আমল, আমল ইয়ানর ফরে আর লাম্বা গইত্তাম ন, শেষ গরি দিয়ুম মানে মোহতরম দোস্ত বুজুর্গ। ওয়াল আফিনা আনিন নাস। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, আজি আঁই এদ্দে অনর দুইজনর মাঝখানে হজিয়া অর, আজির না ফিন্না হজিয়া অর, দুইজনর মাঝখানে হজিয়া অইয়ে, একজনে যদি আরেকজনত্তু মাফ চাই ফেলাদ্দে অইলে, আল্লাহ পাক রব্বুল আলামিনে বন্দা ইবায়ে মাফ গরি দিবার আগে আল্লায়ে মাফ গরি দিবো, আলহামদুলিল্লাহ। ওয়াল আফিনা আনিন নাস। মাইনষে হষ্ট দিয়ে দে অইলে মানুষরে মাফ গরি দে। আর মাইনষরে যদি হষ্ট দিয়ে দে অইলে মানুষ ইবার হাঁছে যাইয়েরে মাফ চা। ও ভাই, আঁই তোর বউরে গালালি গইজ্জি, তোর ফুজ্জিয়াইন্দরে গালালি গইজ্জি, তোর দোয়ানর বন্নাই গইজ্জি, তোর জেরফুয়াইন্দর বন্নাই গইজ্জি, আঁই তোর ক্ষতি গইজ্জি, আঁই হসুরি বন্দা, আঁই বহুদিন ফইজ্জন্ত হসুরির মাঝে আছি, আঁই তোর হাঁছে আইয়েরে মাফ চাইলাম, তুই বন্দা আঁরে মাফ গরি দে। আল্লাহ হদ্দে, মুসলমানর মাইয়াফুয়া মরতফুয়া, হনো মাইনষর হাঁছে যদি অফরাধী মাইনষে যদি মাফ চাদ্দে অইলে, মানুষ ইবা যদি মাফ ন গরেদ্দে অইলে, তুই বন্দায়ে খিয়াল রাখিবি, তোরে আঁই আল্লায়ে মাফ গইজ্জি, হাঁদিরানি মাফ চাইয়েদ্দে মাফ ন দে দে, ইবারে আঁই কিয়ামতর মাঠর দিন মাফ গইত্তাম ন। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, আজি এক্কান ওয়াকিয়া ফুন্নি দে হন্দিলা হইত ফারন, এক ক্যাম্পর ভিতরে গলিয়রে মেরা মোহতরম দোস্ত বুজুর্গ। জামাইয়ে যদি হসুরি গইজ্জে দে অইলেও, জামাইয়ে দুষ গইল্লেও, অউরত্তুন যদি মাফ চাইয়ে দে অইলে, বউত্তুন মাফ চাইয়ে, অউরত্তুন মাফ চাইয়ে, তারফরেও যদি মাফ গরি ন দে, আর কিছু গরিবার নাই। জিয়লহানার ভাত হাইলে হনো অসুবিধা নাই। এন্দিল্লা কাফের মুশরিক অক্কলর গোলামি গরাত দিলে অসুবিধা নাই। ওই এদ্দিন মইজ্জুম এদ্দিন এন হইয়েরে জীবন হাডা বন্দা। তুই জিয়লহানার ভাত হদ্দে, Saudi Arabian police অলর হেদমত গরদ্দে, মালয়েশিয়ার জমিনর জিয়লহানার ভাত হদ্দে, থাইল্যান্ডর জিয়লহানার ভাত হদ্দে বন্দা। তুই চকুর ফানি ন ফেলাই, তোর চকুর ফানি আল্লার দরবারত কবুল অইয়ে। তুই আল্লার হাঁছে হাইন্দর, যারার হারনে জিয়ল হাইট্টো লাইগ্গস দে বন্দা, তারা চাইতো বুলি মাফ গরি দিত ফাইতো, মাফ গরি দেদ্দে অইলে আল্লাহ হদ্দে, আঁই তোরেও মাফ গরি দিলাম, আলহামদুলিল্লাহ। গিরিয়াজারি গরনর ফরে, মাফ চঅনর ফরেও যদি মাফ ন দে দে অইলে, আল্লাহ হদ্দে বন্দা যত্তর গুনা গরিবো গরক, আঁর দরবারত আইয়েরে হাঁদেদ্দে অইলে আঁই আল্লাহ যদি মাফ গরি দিত ফারিদ্দে অইলে বন্দা, তুই তো হনো কিয়ত্তুন বনি আইস্যদ্দে বন্দা ন, তোরে তো আঁই বানাই, আঁর ভিতরে সিফত আছে দে ইয়ান তোরেও দি রাইক্কি বন্দা, তুই মাফ গরি দস ফান, তুই মাফ গরি দদ্দে অইলে তোরে মুত্তাকি বানাই লইয়ুম হই, তোর হাঁছে হাইন্দে দে বন্দা, তুই কেনগরিয়রে ফেরত দিয়রে মাফ গরি ন দর? তুই বন্দা নাফরমান বন্দা এন্তেজার গর, কিয়ামতর মাঠর দিন আঁই আল্লায়ে তোরে মাফ গইত্তাম ন। এতল্লা হদ্দে ওয়াল কাজিমিনাল গাইজা ওয়াল আফিনা আনিন নাস। মাইনষত্তু মাফ চঅন, মাইনষরে মাফ গরি দন। মাইনষর হাঁছে ক্ষমা চঅন, ভুল অইয়ে দে ইয়ান মাফ চঅন। এন্দিল্লা হনো কিয়ত্তু যদি সিফত থাকে দে অইলে, ভুল গইজ্জে দে ইয়ান মাফ চাইলে মাফ গরি দনর সিফত থাকে দে অইলে, আল্লাহ হদ্দে, বন্দা ইনল্লাই উইদ্দাত লিল মুত্তাকিন। যে জন্নতর বর্ণনা দিলাম, যে জন্নতর হতা বয়ান গরা গিয়ে, আল্লাহ পাক রব্বুল আলামিন এ জাতীয় মানুষ ইনল্লাই জন্নতর ব্যবস্থা গরি রাইক্কে, আলহামদুলিল্লাহ। তইলে গুনা মাফ গরিবো দে আল্লায়ে বন্দা ইবারে, আল্লায়ে রহমতর নজরে চাদ্দে অইলে বন্দা ইবার গুনা কি গরিবো যে? রহমতর নজরে চাইবল্লা শর্ত হন হইলাম যে? এক্কা হাজিরা দন না, 1 নম্বর হালাল রিজিক ফেডত গলন। 2 নম্বর হন যে? জি? জবানত্তুন কি বাইর ন গরন, মাইনষরে হষ্ট ফা দে এন্দিল্লা হতা বাইর ন গরন। 3 নম্বর কি যে? জি? 3 নম্বর কিয়ান হইদ্দে কি? ইয়ান তুই ফরাই যার গই দে। আরে, 3 নম্বরর মাঝে আল্লায়ে যে অনরে শক্তি দিয়ে, হালালি রিজিক হাইয়েরে যে শক্তি শরীলর মাঝে জোগাড় গইজ্জো না অনরা, এই শক্তি ইবা যেন নাজায়েজ তরিকার মাঝে ন ঢালিবা, হালালি তরিকাত ঢাইল্লে দে অইলে আল্লাহ তিন্নান আমলর হারনে তোরে আল্লাহ স্পেশাল রহমত নাজিল ফরমাই, তোর গুনাহ মাফ গরি দিয়ে, আনর এক্কান সিল মোহর মারি দিবো, আলহামদুলিল্লাহ। এরপর হদ্দে কি তুই জন্নতি, কি ন্নতি? তুই জন্নতি এবার। ও ভাইয়াইন অল, ইদুন আমল গরি দে, ইন গরি দে, ইন গরি দে, হত কিছু গরের ক্যাম্পর মাঝে মানুষ অলে, হত নেক আমল অক্কল গরে, মানুষর আমল দি মানুষ জন্নতত যাইত ফারে? মানুষর আমল দি মানুষ যদি জন্নতত যাইতো, শয়তানও জন্নতি বনতো। মানুষর আমল দি মানুষ জন্নতত যাইতো, ফেরাউনও জন্নতি বনতো। মানুষর আমল দি মানুষ জন্নতত যাইতো, সাদ্দাদও জন্নতি বনতো। মানুষর আমল দি মানুষ যদি জন্নতি বনতো, বউত কাফের অক্কল জন্নতি বনতো। হত্তর আমল অক্কল গইজ্জে দে খবর আছে না? হত্তর আমল গইজ্জে হইত ফারো নে? ফুরা কোরআন ফরিদ্দে আঁরা, কোরআনর মাঝে জের জবর দিয়ে দিয়া, জের জবর দিয়ে দে এন্দিলা এন্দিলা বড় বড় জালেম অল দুনিয়ার মাঝে আছে, কিন্তু ইন জালেম অই দুনিয়ার মাঝে লকব লই গিয়ে। দুনিয়ার মাঝে সেরা জালেম অই লকব লই গিয়ে। কিন্তু ইবা কি গইজ্জে? কোরআনর কি গইজ্জে? হঅ না যে? খেদমত গইজ্জে দে, কোরআনর খেদমত গইজ্জে দে। হাজ্জাজ বিন ইউসুফর নাম ন ফুনো? পৃথিবীর জমিনর মাঝে সবচাইতে আলেম অল কতল গইজ্জে দে উগ্গা জালেম হাজ্জাজ বিন ইউসুফ। ইবা কি গইজ্জে দে? কোরআনর মাঝে বা জবর বা, বা জের বি, তা জবর তা, তা জের তি যিন হইর, জের জবর ইবি লাগাই হদ্দে ইবি ইয়া। হত জালেমে লাগাই দেইক্কো না? কিন্তু গইজ্জে দে বড় খেদমত। দুনিয়াইত আকাবিরিন হজরত অক্কলর লিস্ট অনুযায়ী বেগ্গুন জাহান্নামি মানুষ। বড় বড় জালেম অল, ইনর হনো কি নাই? সুযোগ সুবিধা নাই। ইয়াত্তুন আরো বেশি ডঁর ডঁর আমল গরি গরি দুনিয়াত্তুন কাফের অক্কল মইজ্জে দে আছে। আমলে জন্নতি বানাইতো বুলিয়েরে কাফের ইনো দুনিয়াত কাফের অই ন মইত্তো। কি অই বইনতো? জন্নতি অই বইনতো। আমল দিয়েরে মানুষ কি গরি ন ফারে? শুধু আমল দিয়েরে জন্নত হামাই ন ফারে, মগফিরত গরি ন ফারে। শুধু আমল দিয়েরে বাহাদুরি দেহাই মাফ চাই, মাফ গরাই ন ফারে। আমল থাকিলেও আমলর ফরে কি লাগে? আল্লাহ তাআলার, হঅ না যে ভাই, আল্লাহর রহমত লাগে। আল্লাহর রহমত যদি থাকে দে অইলে আল্লাহ বন্দা ইবাত্তু আমল হম অইলেও, ولو عمل قليل, হন আমল হম আমল অইলেও, আল্লাহ يكفيك العمل القليل, আমল হম অইলেও বন্দা ইবার এক্কান রহমতর নজরে চাইবো দিয়ে লই আল্লাহ বন্দা ইবার গুনাহ মাফ গরি জন্নত বানাই দিবো, আলহামদুলিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে আল্লাহ রহমত গরি বলে তিন্নান তরি শর্ত অইয়ে দে, ইনরে জীবন চালাই। আর জন্নতি হারার মুত্তকি বানাই রাইক্কে, জন্নত হাল্লা রাইক্কে মুত্তকিল্লা, মুত্তকির ফরিচয় এক এক কিতাবর মাঝে এক এক আছে, কোরআনর এক এক আয়াতত এক ডইল্লা আছে। ইয়ান তো হডইল্লা হইয়ে, আজিন্না মিয়া সদকা গরন, জাহিরি বাহিরি, লুকায়িত ভাবে হার হালতে সদকা গরন দইলে জন্নতি, হ্যাঁ, মুত্তকি। এরফরে দের গুস্সা হাই ফেলার দইলে মুত্তকি, আর মাইনষরে মাফ গরি দন, মাইনষে মাফ চাইলে মাফ গরি দন, মাইনষত্তু মাফ চন, ইন গরন দইলে কি হইয়ে যে? মুত্তকি হইয়ে। আল্লাহ আঁরারে ইন অনুযায়ী মুত্তকি বনি দুনিয়াত্তু জীবন হাডাইবল্লা আল্লাহ তাআলা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. সময় তো বেশি অই গিয়ে, নইলে অনরারে ওই আগর মতো মাসালা টাসালা ফুছার লইলে সময় দিতাম। হনিক্কা তো হনো মাসালা, গতবারর মধ্যে হুজুর উগ্গা আইস্যিলে, এবার তো ফুছার গইত্তে হইলে ফুছার গইজ্জুম এন হইয়েরে, মাসালা ইয়াদ গরি রাখি দেন দিলে হনো মানুষ আছে না চাই? লাম্বা সময় ন দিয়ুম। মাসালা ইয়াদ গরি রাইক্কো, গতবার হুজুর ফুছার লই হইবল্লা খিয়াল ন আইস্যিল, এবার দিলে কেউ ফুছার লই চাই। এন্দিলা হনিক্কাত্তু ইয়াদ থাকিলে ফুছার লইত ফারিবান। আর না হয় আঁরা মুনাজাত গরি শেষ গরি দিম ইনশাআল্লাহ। লাম্বা ন গইজ্জুম। আছে না এন্দিলা হনো সুয়াল? হ্যাঁ, হয়তো ঘুমাই গিয়ে ফেলা বেগ্গুনত্তুন। আচ্ছা, শুধু এক্কান মসলা জানি রাখিবা। হনো মানুষর গার মাঝে, গঞ্জির মাঝে, মানসি আছে, তাজ্জিক আছে, কুঁইর আছে, বিলাই আছে, ভাল্লুক আছে, জানোয়ার আছে, ইবারে নামাজ ফরিলে নামাজ অইবো না? হঅ না যে? বুঝি নিন্দি হন দে অনরা। আঁই তো দেখি দে নামাজ অইবো। তলে তো গঞ্জি গাত দিয়ে, অত হরকা গাত দিয়ে ফেলে, নামাজ ন অইবো? তাইলে এহন হওয়া ফরিবো। ছবি যিয়ান দিয়ে, ইয়ান যদি দেহা যায় ফান গরি দিয়ে দে অইলে, মুন্টু আছে, মুন্টু থাকে দে অইলে, ইবারে মুন্টু লইলে কি ফইজ্জা বানি যারগা? ফিছত্তুন আছে, আঁর ফিছত্তুন নামাজ ফরেদ্দে, ইতারার মুন্টু আঁই বুত্তি আকারে দি ফান অই যারগা। এতল্লাই হদ্দে, ছবি যদি এন্দিলা দেহা যায় ফান থাকে দে অইলে নামাজ ন অইবো, ঠেঙর তলে থাকে দে অইলে কি অইবো? নামাজ। হঅরর মাঝে কি আছে? ছবি আছে। ছবি যিয়ানত্তু আছে, ইয়ানত্তু কি দিবা? ঠেং বগারে দিবা লাইবা। তইলে ইবার ইজ্জত ফা ন যার, ইবার কি ফা যার? বেহেতরামি ফা যার, বেইজ্জতি ফা যার। তহন নামাজ অইবো। অথবা গঞ্জি উল্ডা দিবা লাইবা। অথবা গঞ্জির মাঝে দেহা যাদ্দে জিনিস ইয়ান আড্ডাত্তু ফিরাই দিবা। উল্ডাইরে অথবা অত্তু এক্কান কি দিবা লাইবা? হঅর দিবা লাইবা। শার্ট গাত দি ফেলাইবা গঞ্জির ভিতরে, অথবা অত্তু কুর্তা গাত দি ফেলাইবা, বাস আর দেহা ন যাইবো। ইয়ানত্তুন আরো বেশি বেহতর অইলে, হইলে ইবা দোয়ানত যাইয়েরে ইবা তুলি ফেলন, অথবা ইবা হলম দিয়েরে দাগ কি গরি ফেলন, বুঝাই ফেলন, বাস ফুরাই গিয়ে, আর এত হষ্ট গরা ন ফরিবো। তাজ্জিক ওয়ালা জিনিস লইয়েরে, আঁরা বউত কি এন্দিল্লা গুরা ফোয়াইন্দরে এহন হঅর কিনি দিদ্দে রে, এন্দিল্লা মানসি ওয়ালা, তাজ্জিক ওয়ালা বা এন্দিল্লা পোস্টার ওয়ালা, চেহারা ওয়ালা, কি হঅদে এন্দিল্লা মানুষ মারহা, জানোয়ার মারহা জিনিস দিয়ে আঁরা কি গরিদ্দে আছি? ফুজ্জিয়াইন্দরে কিনি দিদ্দে, হঅর কিনি দিদ্দে আছি। ইন দেইবান দিগি, একদিন বড় অইয়েরে ইতে ইন ছাড়ি ন ফারিবো, ডঁর অইয়েরে ইতাত্তু ইনর উগ্গা মহব্বত বাড়ি যাইবো। এতল্লা ফুজ্জিয়াইন্দরে গুরা থাইতে লতা তাজ্জিক ওয়ালা হঅর ন ফিন্দাইবা, তাজ্জিক ওয়ালা হম্বল ন কিনিবা, এন্দিল্লা জানদারর ছবি ওয়ালা হঅর ন কিনিবা, গরম হঅর, ঠান্ডা হঅর, ঘরত ব্যবহার গরিবার হঅর, ইন ন কিন্নো। দেখিবা দেখি আস্তে আস্তে অনরার ফুজ্জিয়াইন্দর কলবত্তুন ইহুদি খ্রিস্টান অক্কলর মহব্বত হমি যাইবো ইনশাআল্লাহ। ইন থাকিলে, বুত ফেরত থাকিলে, বেধর্মীর মহব্বত কলবর মাঝে ঢুকে। আল্লাহ আঁরা বেগ্গুনরে এন্দিল্লা মাসালা হই দিয়ানরে বুঝিয়েরে আমল গরিবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাউক, আমিন। হনো মাসালা আছে না, আমির সাব হুজুর? নামাজ অইবো, নামাজ মকরুহ তাহরিমির সাথে আদায় অইবো। এহন মকরুহ তাহরিমির সাথে মানে মেহমানরে ডাইক্কে দে, এডে মেহমানরে ভাত দি, ভাত দিবার সময় মেহমানত্তু বেশি ভুক লাইগ্যে। কেন হইতে যে মেহমানত্তু বেশি ভুক লাইগ্যে। এহন আর হাইবল্লা কিছু নাইও। ইবা দুশমনি গরি মেহমানরে দাওয়াত দিয়ে, হাইবল্লা কিছুই নাইও, ন হাইলে মেহমান উয়াইশা থাইবো, ওয়াজ গরি ন ফারিবো, বেহুঁশ অই ফরি যাইবো, হাইও ফরের। ইবা কি গইজ্জে মালিকে, এর ভিতরে এক্কানা গরি ফেখানা মিয়াই দি ফেলাইয়ে, কি মিয়াই দি ফেলাইয়ে? সালনর মাঝে ফেখানা মিয়াই দিয়ে দে, ফেখানা, ফেখানা। হাইবল্লা কিছু নাই দে অইলে আর শরীয়তে হঅদ্দে, فمن اضطر غير باغ ولا عاد فلا إثم عليه। ফেখানা মিয়াই দিয়েরে জিনিস হারাম অইয়ে না নাকি ন? কিন্তু তোঁয়ার জান বাঁচে ফান, তোঁয়াত্তু হঅন নান, তোঁয়াল্লা কি রাইক্কে শরীয়তে? এজাজত রাইক্কে। শুয়রর গুস্ত হারাম, কুঁইরর গুস্ত হারাম। শরীয়তে হঅদ্দে, সহি ডাক্তরে হঅদ্দে অইলে হামাহা, ইন ন অইলে বিয়ারাম ভালা অইতো ন। দেখি দেখি ভালা নঅর। হঅদ্দে যেদ্দুর হাইলে ভালা অইবো হঅর, ইয়াত্তু বেশি ন। ইদ্দুর হাইবার কি আছে? এজাজত আছে। নিশা হালাল না হারাম? হারাম। ইয়াবা হালাল না হারাম? হারাম। হনে কি হঅদ্দে কি, ও ভাই, বউত দিন টেস্টিং গরি চাইয়ি আঁই ইয়াবা দিয়েরে। আসলে ইন হাইলে বিয়ারাম ভালা অই যাগই। বউত দিন টেস্টিং গরি চাইয়ি, কেঁড়া হাইলে ফেট ফুলানি যাগই। এহন চিন্তা গরি চাদ্দে, কেঁড়া হাইলে ফেট ফুলানি যাগই। শরীয়তে হঅদ্দে যদি অই থাকে, কেঁড়া হন মকরুহ তাহরিমি অইলেও হানাফি মজহাবত। বুইজ্জো না যে? হানাফি মজহাবত মানে কেঁড়া হন মকরুহ তাহরিমি ন নে? মকরুহ তাহরিমি মানে হারাম। হারাম অইলেও হয়তো তোর জান্নান বাঁচিবো দে, বিয়ারাম্মান গম অইতে হুদ্দুর হাবর দে, এ ফরিমাণ হঅনর কি আছে? এজাজত আছে। ইয়াইও নামাজ ফরিবার সময় হারামি জিনিস ইন দিরে নামাজ ফইল্লে নামাজ হারাম অর। অনত্তু হন ফিন্দিবল্লা, বদলিবল্লা নাই, নামাজর ওয়াক্ত গলি যারগই। টাইম থাকিলেও কিন্তু নামাজর ওয়াক্ত নাই, নামাজর ওয়াক্ত ন ফাইয়ুম অনে। হঠাৎ গরি মগরিবর টাইম গলি যারগই, টাইম আছে দে বেশি বাড়ি, হঅর ফাল্টাই ফারির। শরীয়তে হঅদ্দে তই ইল্লো ফর, কিন্তু ভাইরে ভাই, তুই নামাজ ফইজ্জস, কিন্তু নামাজর এক্কা গরি কি হমি গিয়ে? সোয়াব হম। এহন আঁরা নামাজ ফরিদ্দে এডে, আইয়ন, গেট্টা আইয়ন, বালু, আলু গুলাই, ইছা মাছ, ফোয়ানা মাছ, কেঁচা মাছ, কেঁচা বাজার, ফোয়ানা বাজার, হত ডইল্লা বেচা কিনা, হিসাব অইতে লইয়েরে, এক মতো লাভ অইতে লইয়েরে, নফা অইতে লইয়েরে, হারে কি দিয়ে ঘর বানাই, ইনে কি বানাই, ইনে তো বানাই, এক মতো রেডি অই যায় কিন্তু নামাজ। এডে নামাজ কামেল নঅর। এ কামেল নঅর দে নামাজ, কামেল সোয়াব ন ফাইদ্দে এডে বাজি অল। আবার যদি হারামি এক্কান যোগ দঅদ্দে অইলে নামাজ ইনর আর অস্তিত্ব বাকি থাইবো না? নামাজর সোয়াব বাকি থাইবো না আর? এতল্লা হঅদ্দে, এন্দিল্লা যিন নামাজর মাঝে মকরুহ তাহরিমি হইয়্যে, এন্দিল্লা হাম দি নামাজ ফইজ্জে দে অইলে নামাজর সোয়াব হম ফাইবো দে, কিন্তু নামাজ কি অই যাইবো? আদায় অই যাইবো। শরীয়তর মাসালা, টাইম থাকে দে অইলে নামাজ লটাই দঅন। টাইম থাকে দে অইলে হারামি জিনিস দি অনে বুঝি ন ফারন, ফরে বুঝিত ফাইজ্জন। কিন্তু দেহে দেখি অনত্তু হারাম যুক্ত অই গিয়ে, হারাম শামিল অই গিয়ে। কিতাবওয়ালা হয়তো তত্তু বুঝো ন তাইলে, এডে যেহেতু মকরুহ তাহরিমি শামিল অই গিয়ে, তাইলে নামাজটান টাইম থাকিলে আবার কি গরি দঅ? এআদা গরি দঅ, লটাই দঅ। তবে মুফাসসিরিনে কেরাম অক্কলে, মুফতিয়ানে কেরাম অক্কলে এক্কা সহজ গইজ্জে দে, হদে এব্বে লটাই ন দিলেও হমস কম আল্লার দ্বারাত্তু বাঁচি ফারিবা, নামাজটান ফইজ্জে হোয়া যাইবো, এন্দিল্লা নামাজ অই যাইবো। তারফরে লটাই দঅন্নান কি আফজল, সোয়াব বেশি ফাইবল্লা। আর লটাই ন দঅ অইলেও কি ন অইবো, অসুবিধা ন অইবো, নামাজ অই গিয়ে, হমস কম গিরা পার অইয়ে দে, রাস্তা পার অইয়ে দে, সোয়াব ফাইতা ন, আতা হাঁসে সোয়াব ফাইতা ন। বুঝা গেছে দে, মকরুহ তাহরিমির সাথে নামাজ আদায় গইল্লে কেন দে, সোয়াব একেবারে হমি যাগই দে। কিন্তু নামাজ কি অই যাইবো? সহি অই যাইবো। জি। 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 হ্যাঁ। শাফি মজহাব ন। ইবা মামলা অইলে আঁরা যারারে জিম্মাদার বানাই, মামলা এডে ভিতরে। জিম্মাদার বানাই দে শুধু সইলর টিকিট লই গেলে জিম্মাদার বানাই দে নয়তো। যারারে আঁরা মাঝি বানাই, হেড মাঝি বানাই, সাইড মাঝি বানাই, সমাজর বড় উগ্গা জিম্মাদার বানাই, আলেম বানাই, ইমাম খতিব সাব অইতে লইয়েরে শুরু অইতে। এহন তো ইমাম সাব খতিব সাবর হতা হনিক্কা ন দে হুনে। ইতারার হতা বাদ দ। জিম্মাদার যুন বানাই, ইবা শুধু সইলর বস্তার টোকেন হঁত্তে দের ইয়ানর হবর হইবল্লা ন। ইবা আঁরার ধর্মীয় সহ লই। আঁরা কেন গইল্লে হাই ফাইজ্জুম, কেন গইল্লে মইজ্জুম, কেন গইল্লে আঁরার ইমান বাঁচিবো, কেন গইল্লে আঁরার ইমান তাজা অইবো, ইন সব বেগ্গুনর হবর লইবল্লা জিম্মাদার বানাই দে। কিন্তু জিম্মাদারে জিম্মাদার আদায় ন গরে দে। জিম্মাদারে যদি আষ্টউয়া নউয়া মাঝি, হেড মাঝি সহ যদি ফাঁচজন মিলিয়েরে যদি কেয়ারা বেজন্নন হানফি মজহাবর মকরুহ তাহরিমি বুলি হর। মাঝি সাব যদি হানফি মজহাবর মানুষ অদ্দে অইলে, মুহাদ্দিস সাব যদি হানফি মজহাবর মুহাদ্দিস অদ্দে অইলে, মসজিদর যিবা মুতওয়াল্লি আছে, ইবা যদি হানফি মজহাবর অদ্দে অইলে, বাজারর গনসং, বাজারর জিম্মাদার যদি হানফি মজহাবর অদ্দে অইলে, বাজারর কমিটি গুনা হানফি মজহাবর অদ্দে অইলে, হানফি মজহাবর মসলার বাইরে যাইয়েরে শাফি মজহাবর মসলারে তলকিন দেদ্দে, যিন হানফি মজহাবর মাঝে মকরুহ তাহরিম হইয়ে, ইনরে হালালর মতো গরি বেচেদ্দে, দুনিয়ার মাঝে ইয়াত্তুন আরো ফাসিকি আর কি অইত ফারে? শুধু বেচেদ্দে ইবা যাইবো দে ন, জাহান্নামর টুকুরা ইবা বনিবো দে ন। যেদুন জিম্মাদার অক্কল আছে, বাজার চলাদ্দে কমিটি আছে, দেশ চলাদ্দে, ব্লক চলাদ্দে জিম্মাদার আছে, বেগ্গুনরে কিয়ামতর মাঠর দিন এক শিয়লত বাঁধিয়েরে তিয়াগ গরাইবো আল্লাহ তাআলা। এক শিয়লত বাঁধিবো আল্লাহ তাআলা। শুধু হারার মাঝে কি হঅ দে, ঘর ঠেইল্লে ইতারে তুয়াইয়েরে শুধু কি হঅ দে গলার মাঝে সেন্টারর মালা দিবল্লা শুধু ইয়ান প্রস্তুতি। সেন্টারর মালা দিলে এডে হক্কান লাভ আছে? বাফে আই হদ্দে কি, "ও ভাই, সেন্টারর মালা খুলছন, আঁই 18,000 টিঁয়া দিয়ুম দে, খুলি দেক্কা।" হদুন ভাইয়ে? 18,000 টিঁয়া লাভ আছে। এডে দিলে সেন্টারর মালা লাভ আছে। সেন্টারর মালা এডে দিলে লাভ নাই। কিয়া? এডে দিলে বাজারর মাঝে কাস্টমার উগ্গা, বেচইয়া উগ্গা হমি যাইবো দে, কেয়ারা বেচইয়া উগ্গা হমি যাইবো দে, আছিল তুলি ন ফারিবো দে। ও ভাইয়াইন অল, মনত রাইক্যো, এহন দুনিয়াই চলেদ্দে ইন এন। হুজুর, জেনা যদি হারাম অদ্দে অইলে, আঁর নানায় হই দেন দিলে এরিয়া, কেয়ারা যদি হারাম অইয়ে দে অইলে, বেচইয়ায়ে ঠিক্কা মাথাত দইয়া, কিনইয়ায়ে ঠিক্কা মাথাত দইয়া, বাজারওয়ালায়ে ঠিক্কা মাথাত দইয়া, বেগ্গিন হানফি মজহাবর মানুষ অদ্দে অইলে, ইবা কেনগরি কেয়ারা বেচিত ফারে? কেয়ারা বেচন্নান মকরুহ তাহরিমি দিয়ান হানফি মজহাবর মাঝে কুরআনর দলিল আছে, হাদিসর দলিল আছে, ফেকার দলিল আছে, মুজতাহিদিন অক্কলর কওল আছে, বেগ্গুন আছে। তারফরেও হানফি মজহাবর মাইনষে কেনগরি কেয়ারা বেচের? যিবা জেনা হারাম দিয়ান বুঝি বাদে, ইবা জেনা যেনগরি গরের, ইবা কেয়ারা এনগরি বেচের দে। বুঝাই ন ফারিবাল্লা? মা দে বাফর নাফরমানি গরন কবিরা গুনাহ নাকি নয়? তারফরে মা দে বাফর কবিরা গুনাহ গরে না নাকি ন গরের? ইবা যেনগরি গরের, ইবা এনগরি কেয়ারা বেচের দে। একই মসলা। দুষ অইলদে আঁরার দায়িত্বশীল অক্কলর উঅরে। জিম্মাদার অক্কলে যদি হঅ, হুজুর, এডে জিম্মাদার যিবা বানা, ইবা যদি কিয়া হইতো চাদ্দে অইলে আগামী বার যদি আর জিম্মাদার অই যাইতো ন, জিম্মাদার আর হনোদিন ইন অল্লা মানা গরিবো না অনরারে। দুষ দে বেগ্গুন আঁরার ভিতরে দে। জিম্মাদার আঁরা এন চাই চাই বানাই, যারা কেয়ারা সম্পর্কে মানা ন গরিবো, যারা বাজারর মাঝে এন এন জিম্মাদার বানাই ফেলাই আঁরা, যারা বাজারর মাঝে মানুষ অক্কল নমাজ ন ফরি ন ফরি বেচেদ্দে অইলে, ইতারারে অন্তত মহব্বতর নজরে চাই থাকিবো। ইতারা এ ঠেঙর ঠেং তুলি দিয়েরে রং চা, দুধ চা বেচি বেচি হাই চাই থাকিবো। ইন লাগি ইনরে আঁরা কি বানাই ফেলাই? বাজারর জিম্মাদার বানাই ফেলাই। এ বাজারে, বাজারর মারে হাজার হাজার লাখ লাখ মানুষ এ বাজার শুধুমাত্র ফুটবল খেলার মাঝে দেখিলে হয়তো মকরুহ তাহরিমি। ফতোয়া হন্দিল্লা? ফুটবল খেলাত দি ইতারা এ গুনাহ, চাত দি ইতারা এ গুনাহ, খেলাত দি ইতারা এ গুনাহ, খেলাত দি ইতারা গুনাহ, আড়াআড়ি দি ইতারা গুনাহ, সতর দেখে দে এতল্লা, আড়াআড়ি দি এতল্লা, মৌলি বাড়ি সিনাত বাজে এতল্লা, আল্লার দিয়া দামি মাথাত বাজার দে এতল্লা, 10চান হারনে ফুটবল খেলা হারাম লেইক্কে। 10চান শর্ত ইনরে যদি হাডিয়রে তুঁই মানি খেলাই ফারদ্দে অইলে ফুটবল খেলা জায়েজ। এহন শর্ত ইন মানি খেলন্নান সম্ভব নয়। সিনার মাঝে বঅল ন বাজাই খেলাইত ফারিবো, মাথাত ন বাজাই খেলাইত ফারিবো, আঁরার ভাইয়াইন অক্কলে আঁডুর উঅরে হঅর ন তুলি খেলাইত ফারিবো, আঁরার উনে আসরর নমাজ ফরিয়রে খেলাইত লামিত ফারিবো হনোদিন, আবার খেলা মগরিবর আগে বন্ধ গরিয়রে হনোদিন মসজিদে নমাজ ফরিত ফারিবো? তইলে শর্ত যেহেতু মানি ন ফারিবো, বঅল খেলা হারাম। কিয়া? এ বঅল খেলার হারনে হাজার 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 মানুষ সারা দুনিয়ার মাঝে রমজানর তারাবি শেষ, রমজানর এশার নমাজ শেষ, ফজরর নমাজ শেষ, জোহরর নমাজ শেষ, দিনর বেলা আসরর নমাজ, মগরিবর নমাজ, বেগ্গুনে ন ফরিয়রে বাদ দের না নাকি ন দের? শুধু বঅল খেলা অইলে হারাম। আর বাজারর মাঝে ইয়াত্তুন আরো দামি দামি মানুষ টিক্কা মাথাত্তু এব্বে ন লারে, এব্বে ন লারে টিক্কা। দুয়ান বেচা অইবল্লাই, মানে ইবা সত্যিকারের ব্যবসায়ী ইয়ান হইবল্লা, মাথাত্তু টিক্কা এব্বে ন লারে। ইবা দে নমাজ ফইত্তো ন দিয়ান কেন অইবো? আর ইবা দুয়ানর মাঝে আরো 18 জন রাখি দিয়ে, বাজারর মাঝে 36 জন রাখি দিয়ে, 18-36 জন হত শত আইয়ে, বেগ্গুন বাজারর মাঝে মাছ বেচের দে, গিয়া বেচের দে, উগ্গা মানুষ নমাজ ফইত্তো ন আইয়ে। বঅল খেলার ফিল্ডর ইন যে গুনাহ, এ মানুষ ইন এ গুনার মাঝে। গরিবার কি আছে এডে? এডে তো অনে। বঅল খেলার ফিল্ডত তো অনে। এডেও অনে। কেয়ারা লইতো গিয়ে দে এডে ইবা। তো মাঝিয়ে কইবো দে কি, আঁই হারা মানা গইত্তাম। এতল্লাই আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে বুঝি চিন্তিয়রে হারামি জিনিস ইন আঁরা জানি। الحلال بين والحرام بين। হালাল এব্বারে স্পষ্ট, হারাম স্পষ্ট। তিন চিল্লা দিলিও, তিন দিন্না দিলিও, ন দিলিও, উগ্গা মাইনষে বুঝিত ফারে দে, কেয়ারা হালাল না হারাম। বুইজ্জো না যে? তিন চিল্লা দিলিও, ন দিলিও, আলেম অইলিও, ন অইলিও, শুয়রর গোস্ত, কুঁইরর গোস্ত, বিলাইর গোস্ত, হালাল না হারাম, বেগ্গিনে বুঝি ফারে নাকি ন ফারে? তো নিজর নফসিয়াতল্লা বুলিয়রে কি গরি ন ফারে দে? আমল গরি ন ফারে দে। বেগ্গুনে জানে, ন জানে দে হন আছে? যেনা হারাম দিয়ান বেগ্গুনে ন জানে, তারফরে কে শামিল অ? হদে আঁরা ন জানি, কি ন জানো দে? যেনা হারাম দিয়ান আল্লায়ে মুসলমান অইতে লই, কাফির অইতে লই, সারা দুনিয়ার মানুষর রগে রগে ঢুকাই দিয়ে দে, যেনা হারাম দিয়ান, উগ্গা বেদিনিয়ে ফইয্যন্ত জানে দে, যেনা হারাম দিয়ান। তো গরর কা, গরির আঁরা গরিম কি, তো মাঝি অইলে কি গইত্তো এডে? ইতারা এ মারক, চলক, হনে হদ্দুর যাইত ফারে চাই, কেয়ারা খাই হদ্দুর যাইত ফারে চাই, কুস্তা খাই হদ্দুর যাইত ফারে চাই, ইছা মাছ খাই হদ্দুর যাইত ফারে চাই, জেনা গরি হদ্দুর যাইত ফারে চাই, হদ্দুর যাইত ফারিবি। যিবা হারামি জিনিসর উঅরে জীবন হাডাইবো, ইয়াবা ব্যবসা গরি জীবন হাডাইবো, ইয়াবা হাই জীবন হাডাইবো, হারাম গইজ্জে দে জিনিস ইনরে লইয়েরে জীবন হাডাইবো, মানুষ ইনর হায়াত বলে বাইট্টা অই যাইবো। জেনা হারাম, জেনার মাঝে সময় হাডাইয়ো, যে এলাকার মাঝে জেনা অইবো, মানুষ বেশি মারা যাইবো, কিতাব খুলি চঅ। যে এলাকার মাঝে জেনা অইবো, মানুষ লেডা লেডা অই যাইবো। যে এলাকার মাঝে জেনা অইবো, মানুষর নূরর চেহারার নূর যাইবোই। যে এলাকার মাঝে জেনা অইবো, এলাকার মাঝে কাহাত সালি শুরু অইবো আস্তে আস্তে, মানুষ বেগ্গিন গরিব অই যাইবো আস্তে আস্তে। অন্ন হন, অন্ন হন, বিয়ারাইম্মা বাড়ি যাইবো, মুসিবত বাড়ি যাইবো, অশান্তি বাড়ি যাইবো। ইন বেগ্গিন লক্ষণ আছে জানো না? অন্নে নাকি নঅর, ঘরে ঘরে ডাকে ডাকে, বউত ঘরর মাঝে ডায়রিয়া বিয়ারাম অই, একেবারে বেগ্গিন লেডা অই গিয়ে কুমার। আতাই চাইয়ো। জেনার রাস্তা আছে আশেপাশে। এতল্লা ইন বেগ্গিন জাননর ফরেও হনে হদ্দুর যাই ফারে চাই। আল্লাহ আঁরা বেগ্গুনরে বুঝিয়রে হালালরে হালাল, হারামরে হারাম বুঝি, উইতে মানক গই ন মানক গই, আঁরা আঁই মানি ইমান হই আজম বিল জজম গরি, আল্লাহ আঁরারে মানিবল্লা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد। জি। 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 মুসলমান হিসাবে মানুষের সাথে একটা দাড়ি আছে। আর মানুষ দাড়ি রাখে, ছোট, দাড়ি ছোট, দাড়ি। মানুষের একটা মানুষ মারা গেলে অবস্থা কেন? দাড়ি রাখন না অইলে ওয়াজিব। বুইজ্জন যে, খেয়াল গইজ্জন? দাড়ি নাই দিতে অশান্তি নয়। অশান্তি নয়। ইন অশান্তি অদে হতা ন। যিবা দাড়ি রাইক্কে হর, যিবা দাড়ি রাখিয়রে দাড়ি ন রাখে দে ইতারার হতা হর, ইবার ডিক্কা, ইবা গম অইলেও, ইবার ডিক্কা বউত দাড়ি রাইক্কে দে মানুষ দোয়ানত বই বইরে শুধু গিবত গরে দে মানুষ নাই? এতল্লাই দাড়ি ন রাখে দে অশান্তি নয়, ইক্কা মাসালা ফুছার গরিবল্লা, জানিবল্লা হই দে। দাড়ি রাইক্কে দে, দাড়ি রাখে দে আল্লাহরে রাজি গরিবল্লা। এহন মুখর মাঝে দাড়ি ন রাখে, ন রাখা অবস্থার মাঝে দুনিয়াত্তু মারা গিয়ে। তইলে ইবা এক্কান কবিরা গুনাহ লইয়েরে দুনিয়াত্তু কি গিয়ে? মারা গিয়ে। কবিরা গুনাহ লই দুনিয়াত্তু মারা গিয়ে দে অইলে মানুষ ইবা শাস্তি হাইয়েরে হড়ে যাইবো? জন্নত যাইবো। হানাফি মাজহাবর আকিদা, আহলে সুন্নত ওয়াল জামাতর আকিদা, হনো মানুষ শিরিকি গুনাহ লইয়েরে ন মরে, শিরিক গুনাহ আল্লাহ কি ন গরে? মাফ ন গরে। কবিরা গুনাহ অক, যে হনো গুনাহ লইয়েরে তওবা গরিবার সুযোগ ন ফা, ইবা এদ্দুর যদি মারা গিয়ে দে অইলে আল্লাহ পাক রব্বুল আলামিন ইবারে, ইবা কবিরা গুনাহত্তু তওবা ন গরি মারা গিয়ে দে ইয়ানল্লা, তো কবিরা গুনার শাস্তি ইয়ান দিয়েরে হড়ে যাইবো দে? জন্নত যাইবো দে। কিন্তু ও বাজি অল, এডে এক্কা গরি গরম সই ন ফারেদ্দে বন্দা, এক্কা গরি গরম বরদাস্ত গরি ন ফারেদ্দে বন্দা, কবিরা গুনাহত্তু তওবা ন গরি যাইতে লাইগ্যি দে তুই, মুখত দাড়ি ন থাকিলে সামনে রাখিবার আজম, এরাদা ন গরি দুনিয়াত্তু মরি যর গই দে, হঠাৎ মওত আগিয়ে, মাইনষে বেগ্গিনে তোর চেহারা দেখের দে, মুখর মাঝে কিছু নাই। তইলে কিয়ামতর মাঠর দিন আল্লাহর নবী তো তোঁয়ার ইক্কা চাই চাই হাঁদিবো, হায়রে বন্দা, হায়রে বন্দা, তুই কি গইজ্জস চা? তুই আঁর বুকত কেন বেলেট বাজাই আইলি, সিনার মাঝে কেন সেল মারি আইলি, হ্যাঁ? তোল্লা কেনগরি সুপারিশ গইত্তাম? আল্লাহর নবীর সুপারিশর মাধ্যমে বাদ বাকি গিন বেগ্গিন জন্নত যাইবো। যারাল্লা আল্লাহর নবী সুপারিশ গরিবার সুযোগ ন অইয়ো, সুপারিশত্তুন লিস্টত্তুন হাডাই হাডাই গিয়ে বেগ্গুন জাহান্নামর গারাত্তুন ঘুরি আই, লাস্টে ফুরি ফুরি আই, শাস্তি হাইয়েরে হড়ে যাইবো দে? জন্নত যাইবো দে। তইলে দাড়ি আঁচি ফেলন একেবারে, অথবা এক মুষ্টিত্তুন, এক মুষ্টি মানি এন্দিল্লা। এনগরি বুইজ্জো লোকে এনগরি দিয়া ফরিয়া। এক মুষ্টি এনগরি দিলে এদ্দুরর বাইরে আছে দিন ছাড়িবার কি আছে? এজাজত আছে। এক মুষ্টি মানি এন্দিল্লা নয়। বুইজ্জো লোকে কি দিয়া ফরিবা? এন্দিল্লা গরি দিয়া ফরিবা। শরীয়তর মাসালা, এনগরি বুইজ্জল দিয়রে, তইলে ইবা দিলে এক্কা লামিবো নাকি ন লামিবো? তইলে ইয়ার ফরে অনে ছাড়িলে ছাড়িত ফারিবা। শেখ সুদাইস, আব্দুর রহমান সুদাইস, বারাকাল্লাহু ফি হায়াতি, হত সুন্দর দাড়ি, এত বেশি লাম্বা নয়। সৌদি আরবর বউত ইমাম অক্কল এক মুষ্টি রাখে, ইয়ার ফরে ছাড়ি ফেলা। এইন এডিও আছে, ছাড়নর এজাজত আছে, এক মুষ্টির বাইরে ছাড়িত ফারিবা। আর ন অইলে রাখো, অসুবিধা নাই। ইয়ার তুই আরো ছোড গইজ্জে, বাড়ি গইজ্জে, ইবা অদু উবার শামিল হন না। যিবা মুজ্জাই ফেলাইয়ে, অদু ইবার শামিল। এতল্লাই ও ভাইয়াইন অল, যারার মুখর মাঝে দাড়ি নাই, আল্লায়ে আনেওয়ালা জিন্দিগির মাঝে অনরার ফুজ্জিয়াইন্দে এক্কান সবক বনে ফান, এক্কান তালিম বনে ফান, আল্লায়ে বেগ্গুনর মুখর মাঝে দাড়ি রাখিবল্লা তৌফিক নসিব ফরমাক, আমিন। آخر دعوانا أن الحمد لله رب العالمين। আরেক দিন ইনশাআল্লাহ মাসালা মাসআলা থাকিলে রাখিবান। আল্লাহ আঁরা বেগ্গুনরে হই দিন অনুযায়ী আমল গরিবল্লা তৌফিক নসিব ফরমক। আজিয়ার ওয়াজ সারাগান কায়েম গইজ্জে অনরা জানন, আজিয়ার ফরিবার ইবা অইলদে বেশি দামি ফরিবার, ইজ্জতওয়ালা ফরিবার। এন্দিল্লা ফরিবার হইতে ক্যাম্পর মাঝে ন থাকে। যারা মক্কা মদিনা দেইক্যে, হ্যাঁ, আজি অলর চেহারা দেইক্যে, জীবন বহু বছর হাডাইয়ে, নেক আমল গরি জীবন হাডাইয়ে, নবুয়তর জাগা, যে জাগার মাঝে কোরআন নাজিল অইয়ে, যে জাগার মাঝে হাদিসর বর্ণনা অইয়ে, জাগা ইন দেইক্যে দে মানুষ অল, হাজি সাব অল, ইতারা কোরআনর মহব্বত গরি, হাদিসর মহব্বত গরি, অনরার সামনে এক্কান ওয়াজ ফরা দিয়ে, ওয়াজ ফরা কায়েম গইজ্জে। আল্লাহ যেন তারার উগ্গা ভাই বলে জিয়লখানাত আছে দে ফুনির, বেগ্গিনত্তু ভাই, বেগ্গিনত্তু ভাইয়ল্লা ফেট ফরেদ্দে, উগ্গা বেগ্গিনর ছোড ভাই, ইবাল্লা ফেট ফরেদ্দে, আজিয়া ওয়াজ ফরাগান ভাইবার উদ্দেশ্যে কায়েম গইজ্জে। আল্লাহ যেন বাদ বাকি ন বুঝদ্দে ইতারারে হেদায়েত দান গরে, আর ভাইবারে যেন আল্লাহ তাড়াতাড়ি তাড়াতাড়ি জেলখানাত্তু খালাসি দি, ভাই বইনাইন অক্কলর চেহারা চাইয়েরে যেন দুনিয়াত্তু যাইত ফারে। আর ইয়ানর দর্দ লইয়েরে মা বাপ জীবিত আছে, বেগ্গুনে মহব্বত গরিয়েরে ওয়াজ ফরাগান কায়েম গইজ্জে। তারার এগানা গোষ্ঠী যারা মরি গিয়ই, আঁরার এগানা গোষ্ঠী যারা মরি গিয়ই, বেগ্গুনর ইসালে সওয়াবল্লাই আঁরা একবার বার সূরা ফাতিহা, তিনবার তিনবার কুল হুয়াল্লাহ শরীফ ফরি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. বেগ্গুনে ফরি যে মা বাপ যারাত্তু আছে নাই, বেগ্গুনে ফরি। صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. দুরূদ শরীফ ফরি, اللهم صل على سيدنا محمد. اللهم صل على سيدنا. الحمد لله رب العالمين، والصلاة والسلام على سيد الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. আয় আল্লাহ, গুনাহগার বন্দা, সিয়াকার বদকার বন্দা, অনর শাহী দরবারত হাত তুইল্লি আল্লাহ। আয় আল্লাহ, মেহেরবানি গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, আঁরার মা বাবা, দাদা দাদি, নানা নানি, এগানা গুষ্টি অল যারা কবর বাসিন্দা বইন্যে আল্লাহ, তারা ফত্যেকর কবররে জান্নাতর বাগান বানাই দন আল্লাহ। আয় আল্লাহ, বিশেষ গরি আজিয়ার ওয়াজ ফরা আল্লাহ, আয় আল্লাহ, হাশিম ভাই, রফিক ভাই, ইউসুফ ভাই আল্লাহ, তারা হয়েক ভাই দুনিয়ার মধ্যে জীবিত আছে আল্লাহ। আয় আল্লাহ, তারা আল্লাহ, তারার ফক্কত্তুন আজিয়া ওয়াজ ফরা কায়েম গইজ্জে আল্লাহ। আয় আল্লাহ, তারার মা বাপ দুনুজন দুনিয়ার মাঝে জিয়াতা আছে আল্লাহ। আয় আল্লাহ, ফুজ্জিয়াইন দে ওয়াজ ফরা দিয়ে দে, ওয়াজ ফরাত বাফও আইবার সুযোগ অয় আল্লাহ। মায়ে মুনাজাতর হাত তুলিবার সুযোগ অয় আল্লাহ। ভাই বইনাইন বেগ্গুন মুনাজাতর মাঝে শরিক অইবার সুযোগ অয় আল্লাহ। আইজ্জা ফাইজ্জা বলকর মানুষ বেগ্গুন মুনাজাত ধরিবার সুযোগ অয় আল্লাহ। আয় আল্লাহ, আজিয়া যে এক্কান বড় রাইত, বড় মাস গইল্লে আল্লাহ। আয় আল্লাহ, অনর হাবিব দুনিয়ার মাঝে আইস্যে দে মাস ইয়ান শুরু অয় এক্কান দামি মাসর শুরুত্তুন আল্লাহ। আয় আল্লাহ, এক্কান দামি ওয়াজ ফরার মাঝে বইবার সুযোগ অয় আল্লাহ। আজিয়া ওয়াজ ফরা দিয়ে দে তারার এগানা গুষ্টি মা বাবা, দাদা দাদি, নানা নানি, আত্মীয় স্বজন হর হরি যারা কবর বাসিন্দা বইন্যে আল্লাহ, তারা ফত্যেকর কবররে জান্নাতর বাগান বানাই দন আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, মেহেরবানি গরি আল্লাহ, তারার ছোড ভাই ইউসুফ সাব আল্লাহ, জেলখানার কদি বইন্যে আল্লাহ। হায় আল্লাহ, বেগ্গুনে মা বাবার রাইন্দা হানা হার আল্লাহ। হায় আল্লাহ, নিজর বিবিয়াইন্দর রাইন্দা হানা হার আল্লাহ। নিজর ফুজ্জিয়াইন্দর চেহারা চাই চাই জীবন হাডার আল্লাহ। আয় আল্লাহ, ছোড ভাইয়াল্লা বেগ্গুনত্তুন মহাব্বতর নজর চাই, ফেট ফুরানি উট্টি দে ইয়ানল্লা ওয়াজরা কায়েম গইজ্জে আল্লাহ। হায় আল্লাহ, যে মুসিবতর হতা জবান দ্বারা বাইর গইজ্জে আল্লাহ। হায় আল্লাহ রব্বুল আলামিন, মাফ চাদ্দে মাফ ন দর আল্লাহ। মাফ দিতো চাইলে মাফ দিত ফারিবো আল্লাহ, মহাব্বতর নজর চাইলে চাইত ফারিবো আল্লাহ। হনো এক বন্দারে মহাব্বতর নজর চাই দইলে, কিয়ামতর কঠিন হাশরর ময়দানর মাঝে বন্দা ইবারে মহাব্বতর নজর চাইবান, হইয়ন দে ন আল্লাহ। আয় আল্লাহ, যারার হারণে জিয়লখানার ভাত হা ফরের, জিয়লখানাত্তুন আইবার সুযোগ নাই। হায় আল্লাহ, তারারে মহাব্বতর নজরে চাইবল্লা হেদায়ত নসিব গরি দিয়ো আল্লাহ। হায় আল্লাহ, ভাইয়াইন্দত্তুন ভাইয়ল্লা ফেট ফুরাইদ্দে ওয়াজরা কায়েম গইজ্জে আল্লাহ। হায় আল্লাহ রব্বুল আলামিন, হাশিম ভাইয়র মতো আল্লাহ, দুনিয়ার জমিনত আই মা বাবার চেহারা চাইত ফারে ফান ইউসুফ ভাইয়রে জিয়লখানাত্তুন খালাসিয়ত নসিব গরি দিয়ন আল্লাহ। হায় আল্লাহ, ভাইয়াইন দুনিয়ার মধ্যে এত বড় শক্তি আল্লাহ, ভাই যে এত বড় নিয়ামত, ভাই মারা যনর ফরে বুঝনত আইয়ে আল্লাহ। হায় আল্লাহ, মা এত বড় নিয়ামত, মা দুনিয়ার মাঝে থাকিলে বুঝা ন আয় আল্লাহ। বাফ যে এত বড় নিয়ামত, বাফ দুনিয়াত থাকিলে বুঝা ন আয় আল্লাহ। হায় আল্লাহ, বড় ভাই, ছোড ভাই এত বড় মহাব্বতর জরিয়া, দুনিয়াত থাকিতে বুঝা ন আয়। ভাইয়াইন্দত্তুন দূরে থাকিলে, চোখ বন্ধ গইল্লে তহন ভাইয়াইন্দর কিমত বুঝা আয় আল্লাহ। আয় আল্লাহ, মরি যাইলে তো দিলরে বুঝ দি ফাইত্তো আল্লাহ। জিয়লখানার খুদি বইন্নে মার দিলে বরদাস্ত ন অর। ন হাই ন লই ফাইল্লে দে বাবার দিলে বরদাস্ত ন অর আল্লাহ। হায় আল্লাহ, মা বাফর নাফরমানি গইল্লেও ফুজ্জিয়াইন্দে ফোয়া অশান্তিত থাকে দিন মা এদ্দে বাবা হনো দিন বরদাস্ত গরি ন ফারে আল্লাহ। হায় আল্লাহ, জনাব ইউসুফ সাবর মা বাবা হাত তুইল্লে আল্লাহ। হায় আল্লাহ, হাশিম সাহেব হাত তুইল্লে আল্লাহ। আয় আল্লাহ, তারার ভাইয়াইন্দে হাত তুইল্লে আল্লাহ। হনো একজনর হাতর মিক্কা চাই তারার ছোড ভাইয়রে জিয়লখানাত্তুন খালাসিয়ত নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, আঁরার এই জমাত ভরপুর জমাত, ধনী জমাত, যেই জমাতর মাঝে হাজি সাহেব আছে আল্লাহ, হাজি রফিক সাহেব আছে আল্লাহ, হাশিম সাহেব আছে আল্লাহ, তারার আব্বাজান দুনিয়ার মধ্যে জিয়াতা আছে, মায়ও জিয়াতা আছে আল্লাহ। হায় আল্লাহ, এত মুবারক জমাত, হাজি অলর ফর হাত তুইল্লে আল্লাহ। হায় আল্লাহ, হজ গরিবার সুযোগ ন অইলেও, অনর মক্কা মদিনা যাইবার সুযোগ ন অইলেও, মক্কা মদিনা চাইদে তারার সঙ্গে চেহারায় চেহারা মিল হবাই। হায় আল্লাহ, অনর হাজি অলর ফর হাত তুইল্লে আল্লাহ। হায় আল্লাহ, শুধু মক্কা মদিনা চাইয়ে দে মানুষই ন, মক্কা মদিনাত্তু ফানি আইস্যে দে অইলে, হায় আল্লাহ, দুনিয়ার বেগ্গুনত্তিন আরো আঁরাত্তু মক্কা মদিনার ফানিরে মহব্বত লাগে আল্লাহ। হায় আল্লাহ, মহব্বতর নজরে চাই চাই আর হতদিন থাইক্কুম আল্লাহ। অনর কুদরতর ডাক দিয়রে, আঁরারে এক্কা নাম ধরি ধরি অনর মক্কা মদিনা জিয়ারত নসিব গরি আল্লাহ। আয় আল্লাহ, আরকানর মজলুম মুসলমান অল হাত তুইল্লে আল্লাহ। হায় আল্লাহ, ঘর নাই, বাড়ি নাই, তর নাই, মাঝে মাঝে দেশর সম্পদর মনত উডে আল্লাহ। হায় আল্লাহ, তত্তার ঘর আছে দে ইতারাত্তুন তত্তার ঘরর মনত উডে আল্লাহ। আয় আল্লাহ, দুয়ান আছিল দে ইতারাত্তুন দুয়ানর মনত উডে, জাগা জমিন আছিল দে ইতারাত্তুন জাগা জমিন গাছ গোছালার মনত উডে আল্লাহ। হায় আল্লাহ, নিজর হাতে রুইয়ে দে গাছর গুলা হাই হাই জীবন হাডাইয়ে। আজি এ গাছর গুলা কাফের মুশরিক অক্কলর হানা বনি গিয়ে আল্লাহ। হায় আল্লাহ, জলদিত্তু জলদি আরকানর মুসলমান অলরে আরকানর জমিনত যাইবার ব্যবস্থা গরি দো আল্লাহ। এতক্ষণ পর্যন্ত মা অল হাত তুইল্লে, বাফ অল হাত তুইল্লে আল্লাহ। তার মনর মাঝে কি গুজরের ন জানির আল্লাহ। হন ঘরর মাঝে জামাইয়ে বউঅরে জ্বালার, বউয়ে জামাইরে জ্বালার, ফুজ্জিয়াইন্দে মা বাবারে জ্বালার, ন জানি আল্লাহ। হায় আল্লাহ, যে যে মকসদে হাত তুইল্লে, তারার মাকাসেদে হাসানারে কবুল গরি দঅ আল্লাহ। আয় আল্লাহ, জনাব হাজি রফিক সাহেবর আত্মীয় স্বজন, আয় আল্লাহ, ভাই বেরাদার সকল, ভাই বইনাইন, নাতি সুতি, ফোয়াছাল, দুনিয়ার মাঝে যারা জিয়াতা আছে, বেগ্গুনরে নেককার, দিনদার, পরহেজগার বানাই আল্লাহ। আয় আল্লাহ, ফরিবার ইবারে আল্লাহ, সাহাবায়ে কেরাম অক্কলর মতো দামি ফরিবার বানাই দঅ আল্লাহ। আয় আল্লাহ, কফালত নাই, আঁই কেনে হাজি সাবর ফরিবার বনি ন ফারি আল্লাহ। হজ গইজ্জে দে মার ফেডত কেনে বনি ন ফারি, হজ গইজ্জে দে বাফর ফিডত কেনে বনি ন ফারি আল্লাহ। হত না ভাগ্যবান যারার নাতি ফুতি অল হাজি সাবর নাতি, হাজি সাবর ফুজ্জিয়াইন বইন্যে আল্লাহ। আরকানর মুসলমানরে কাফেরর দেশত যাইবল্লা রাস্তা খুলি দিও। আমেরিকা, লন্ডন যাইবার রাস্তারে আসান গরি দিও। ও আল্লাহ, যে জমিনত যাইলে মানুষর ইমান নষ্ট অই যাইবো, কিন্তু অনর মক্কা মদিনার রাস্তারে বন্ধ গরি রাইক্যো আল্লাহ। আঁরার জীবনত গুনা ন গইজ্জুম, আঁরার গুনারে মাফ গরি দি জীবনে একবার অইলেও মক্কা মদিনা জিয়ারত নসিব গরি দিও আল্লাহ। হায় আল্লাহ, যেদুন মা হাত তুইল্লে, বাফ হাত তুইল্লে, হায় আল্লাহ, যারার ফুজ্জিয়াইন আল্লাহ, বিয়া দি ন ফারের, যৌতুক তোয়ার দিয়ান আল্লাহ, আল্লাহ। তোঁয়ার ঘরর মাইয়াফুয়াইন অল হারামি ফইসা দিয়েরে বিয়ার মিক্কা চলি যার। গরিবর ফুজ্জিয়াইন্দে চোগর ফানি ফেলার, মায়ও হাঁদের, বাফও হাঁদের। হনো জনর চোগর ফানির মিক্কা যাই, 13-14 বছর গিয়ে যে যেরফুয়াইন বিয়া দি ন ফারে, এন্দিল্লা ফুজ্জিয়াইন্দর বিয়া শাদির ব্যবস্থা গরি দিও আল্লাহ। আয় আল্লাহ, এই মসজিদর ইমাম সাব, খতিব সাব, এলাকার মুসল্লিয়ানে কেরাম অক্কল বেগ্গুনর গুনারে মাফ গরি দিও আল্লাহ। আয় আল্লাহ, বাংলাদেশর মুসলমান যারা আঁরারে জাগা দিয়ে, রোহিঙ্গা অক্কলরে জাগা দিয়ে, হাইবল্লা তাইবল্লা জাগা দিয়ে, ঘর দিয়ে, ফিন্দিবার হঅর দিয়ে, বাংলাদেশর মুসলমান সব, আয় আল্লাহ, police, BDR, army, RAB, APBn police সহ হেড মাঝি, সাইড মাঝি, ব্লক মাঝি যারা আঁরারে ফাহারাদারি গরের, বেগ্গুনর জিন্দিগির গুনারে মাফ গরি দিও আল্লাহ। ব্যবসায়ী অক্কলর ব্যবসার মাঝে বরকত নসিব গরি দিও আল্লাহ। হারামি জিনিসত্তু আঁরারে বাঁচিবার তৌফিক দিও আল্লাহ। হালালি ভাবে চলিবার, চলাইবার, হারামি জিনিস বেচা কিনা গরিবার তো, আয় আল্লাহ, হাছা হারামি জিনিস বেচা কিনা গরনত্তুন আঁরা বেগ্গুনরে হেফাজত ফরমাই আল্লাহ। হালালি জিনিস বেচা কিনা গরি চলিবল্লা, চলাইবল্লা তৌফিক নসিব ফরমাই আল্লাহ। অনর হাছে শেষ ফরিয়াদ, আঁরার মা বইনাইন অল যারা কবরস্থানর ভিতরত্তু চাই থাইক্যে আল্লাহ, তো কিছু দিবার মতো নাই। আজিয়ার ওয়াজর উসিলা বানাই, তারার কবররে বেহেশতর বাগান বানাই দঅ আল্লাহ। কিছুর মা বাফ আরকানর জমিনত ফেলাইয়া গিয়ই। হায় আল্লাহ, 8 বছর ফইজ্জন্ত মা বাবার কবর ন দেখের আল্লাহ। হায় আল্লাহ, আর কিছু আছে দে ইনরে এডে রুই দিয়েরে যাইয়ুম বই আল্লাহ। আয় আল্লাহ, বাংলাদেশর মাঝে আইস্যে দে মুসলমান অল যদি আরকানর জমিনত দুসরা বার যা, আবার আইয়রে বাংলার জমিনত মা বাবার কবরস্থান তোয়াই ন ফাইবো। হায় আল্লাহ, আঁরার দাদা দাদি, নানা নানি, মা বইনাইন অল, মা বাফ অল, দাদা দাদি, ভাই বইনাইন অল যারা কবরত্তুন চাই থাইক্যে, আঁরারে একানা উষ্টি অল কি ফোঁছার। হায় আল্লাহ, আজিয়ার ওয়াজরে কুটি কুটি গুণ সওয়াব বানাই, আয় আল্লাহ, ফত্যেকর কবরর মাঝে ফোঁছাই দিও আল্লাহ। আয় আল্লাহ, শেষ ফরিয়াদ আল্লাহ, এ হাজি ফরিবারর ফক্কত্তুন অনর হাছে আল্লাহ আবেদন জানাইর আল্লাহ। তারার ছোড ভাইয়রে জলদিত্তু জলদি খালাসিয়ত নসিব গরি দিও আল্লাহ। আয় আল্লাহ, যারা হষ্ট দের আল্লাহ, তারারে বুঝাইবার তৌফিক নসিব ফরমাই আল্লাহ। মাইনষরে মাফ গরি দি, মাইনষত্তুন মাফ চাই, গুইস্সারে হাই ফেলাই, মুত্তকি বনিবার তৌফিক নসিব ফরমাই আল্লাহ। যে তিন্নান জিনিস গইল্লে আল্লাহ, আঁরারে আল্লাহ অনে রহমতর নজরে চাইবা, তিন্নান জিনিস ইন অনুযায়ী আমল গরাইয়া বানাই দিও আল্লাহ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তুফাইলে আঁরা বেগ্গুনর দোয়ারে কবুল আর মঞ্জুর গরি লও আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. যদি سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين.